ลำปาง รายการนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา คือช่วงที่ 1 ตั้งแต่เวลาตี 4 ไปจ๋นเถิงตี 5 แล้วก็ช่วงนี้เป๋นช่วงตี้ 2 ของรายการ ก็คือตี 5 เกิ่ง ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน และสถานีวิทยุวัดฝายหิน รวมไปจ๋นเถิงบันทึกเทป เอาไปออกผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ในช่วงของวันศุกร์ ในช่วงของวันศุกร์ก็เป๋นช่วงบ่ายโมงนะฮะ รวมไปจ๋นเถิงบันทึกเทป เอาไปออกตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ เอาไปออกตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็ไปออกผ่านตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์นะ ไปคัดลอกลิงก์ ส่งหรือว่าแชร์เอาไปหื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะ ท่านผู้ฟัง ในช่วงตี้ 2 ของรายการ หลังจากตี้สวดมนต์นะ กับครูบาอาจ๋ารย์เป๋นตี้เรียบร้อยแล้ว สงบจิตสงบใจ๋ได้ จิตใจ๋สุขสงบเป๋นศีลเป๋นธรรมเรียบร้อยเนาะ ก็มาปะกั๋นกับรายการธรรมาภิวัฒน์ แล้วก็แหมหลายสถานีในจังหวัดลำปาง ซึ่งออกอากาศในช่วงตี้ 2 ของรายการเนาะ ท่านผู้ฟังตี้อยู่ในจังหวัดลำปางตวยเนาะ ก็ขอเจริญพร ในช่วงแรกนะ ซึ่งปี้น้องลำปางบ่ได้ยินได้ฟังกั๋น ในส่วนของตั๋วเมืองเนาะ อำเภอเมือง อำเภอแม่ทะนะ ซึ่งฮับฟังตางวิทยุของวัดบุญญาวาสนะฮะ ก็ได้อู้เอ่ยกั๋นเถิงเรื่องก๋านแพร่ระบาดของโรคโควิด-19 ซึ่งแพร่ระบาดตี้บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ก็เป๋นก๋านแพร่ระบาด เป๋นคลัสเตอร์ใหญ่นะ มีผู้ป่วยด้วยโรคโควิดเนี่ยประมาณ 35 นะ คน แล้วก็ครอบครัวตี้ได้รับผลกระทบอยู่ประมาณสัก 40 ครอบครัว รวมไปจ๋นเถิงปี้น้องตี้อยู่ตางบ้านนะ บ้านสบเติ๋นเนี่ยเนาะ ต๋อนนี้เปิ้นปิดชุมชน ปิดหมู่บ้าน บ่หื้อคนในออกคนนอกเข้านะฮะ บ่สามารถตี้จะเดินทางสัญจรไปมา ร้านก๊าร้านขายก็ปิด รวมไปจ๋นเถิงบ่หื้อมีก๋านเคลื่อนไหวใดๆ มีอยู่ประมาณ 150 ครอบครัว ซึ่งได้รับผลกระทบหนักหนาจารีกั๋นพอสมควร แล้วก็เล่ากั๋นไปเล่ากั๋นมาว่า เกิดจากลูกสะใภ้นะ ตี้อยู่ระยองนะฮะ ก็มาหาป้อเฒ่านะ แล้วก็เอาโรคนี้มาติดป้อเฒ่าแม่ยาย แล้วก็ลูกนะฮะ แล้วก็ไปจ้วยเปิ้นตี๋ข้าวนะ ตี๋ข้าวก็ไปติดในวงของก๋านตี๋ข้าว เพราะว่าตี๋ข้าวเนี่ยเหื่อไหลไคลย้อย แล้วมันมี บ่ฮู้ว่าเป๋นธรรมเนียมก่อนะ ในช่วงแลงของรายก๋านตี๋ข้าวก็มีก๋านซุมกั๋น ซุมเหล้านะฮะ ก็เป๋นเหล้าปื๊นเมืองเนาะ เป๋นเหล้าปื๊นเมือง ก็กิ๋นกั๋น ส่งแก้ววนกั๋นไปวนกั๋นมาอีกอะนะฮะ ก็ติดกั๋นตั๊ดหั้นส่วนนึ่ง แล้วก็มาในงานศพ ซึ่งก็ผู้ป่วยนะ ป้อเฒ่าเนี่ยเปิ้นไปงานศพ ก็ปี้น้องตี้ติดจากวงตี๋ข้าวก็ไปจ้วยงานศพแถมนะฮะ ก็ไปแพร่กระจายในวงข้าว ในวงงานศพนะ งานศพนี้ มีปี้น้องบ้านแม่จาง ตำบลนาสัก ซึ่งอยู่ตรงข้ามหล่ายตางรถไฟ เปิ้นก็มาจ้วยงานศพ ก็เป๋นญาติเปิ้นเนาะ ก็ติดไปแถมนะ ต๋อนนี้ลามไปตี้บ้านแม่จาง ตำบลนาสักตวยนะ รวมหมดเนี่ยอยู่ประมาณสัก 30-40 คนนะ ติดโรคนี้ ได้รับผลกระทบอยู่ประมาณสัก 40-50 ครอบครัว แล้วก็ผู้ตี้ป่วยกักตั๋วอยู่บ้าน รวมไปจนถึงจาวบ้านจาวจอง ตี้บ่สามารถเคลื่อนไหวไปมาได้เนี่ย ก็อยู่ 150 ครอบครัวนะ ได้รับผลกระทบต๋อนนี้ ต๋อนนี้อาตมาภาพก็ก่ำลังระดมทุนนะ เพื่อตี้จะไปแบ่งเบาความตุ๊กข์ของเปิ้น หื้อเปิ้นหายเศร้าคลายโศก มีความสุขนักขึ้น โดยก๋านเอาไข่นะ เอาข้าวเอาน้ำนะ ซึ่งเป๋นปัจจัยสำคัญนะฮะ เอาไปแจก เอาไปหื้อเปิ้นนะ ก็ญาติโยมตี้อยู่ตางบ้านเนาะ มีเมตต๋า ก็เป๋นคุณธรรมตี้อยู่ในใจ๋ ต๋อนนี้ก็ได้เวลาแสดงกรุณานะ เกื้อกูลกั๋นออกมานะ สามารถร่วมฮ้ายร่วมฮอมกั๋นได้ตี้บัญชีธนาคารของสถาบันธรรมาภิวัฒน์นะ บัญชีของสถาบันธรรมาภิวัฒน์ เป๋นธนาคารกรุงไทย สาขาแม่เมาะนะ ธนาคารกรุงไทยสาขาแม่เมาะของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360 นะ 77 แล้วก็ 0007 นะ 5360 77 0007 นะ มีเลข 5 เลข 3 เลข 6 เลข 0 เลข 7 เลข 7 แล้วก็เลข 0 สามตั๋ว ในต๊ายเลข 0 นั้นเป๋นเลข 7 5360 77 0007 นะ เป๋นบัญชีธนาคารกรุงไทย สาขาประตูชัยเนาะ ของสถาบันธรรมาภิวัฒน์ ซึ่งเป๋นตี้รวมก๋านระดมทุนมาจ้วยเหลือปี้น้องบ้านสบเติ๋น ตี้ได้รับความเดือดร้อนจากโรคโควิด-19 หื้อได้ผ่อนคลายความตุ๊กข์ความยาก ก็มีตี้คนป่วยเนี่ยมาพักอยู่สี่ตี้นะฮะ ตี้แรกก็คือโรงพยาบาลนะ ก็นักๆ ก็อยู่ตี้หั้นนะ แต่ว่าบ่นัก ประมาณสักสี่ซาห้าคน แหมอันนึ่งก็ตี้โรงพยาบาลส่งเสริมสุขภาพ ตี้องค์การบริหารส่วนตำบลสบป้าด ขออภัยนะฮะ องค์การบริหารส่วนตำบลสบป้าด ก็อยู่หั้นประมาณสักสี่คน แล้วก็อยู่ตี้โรงเรียนบ้านสบเติ๋นนะ ส่วนนึ่ง แล้วก็ตี้นี่นะฮะ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์อยู่ประมาณสัก 14 คนนะ มาพักอยู่นี่ 14 คนนะฮะ ก็เป๋นตี้แตกตื่นมืนต๋าสำหรับคนตี้ได้รับผลกระทบ แล้วก็เป๋นตี้ตุ๊กข์ตี้ยาก คือคนป่วยนี่บ่ห่วงละ เพราะว่าได้รับก๋านดูแล มีอาหารก๋านกิ๋น มีอะหยังเรียบร้อยนะฮะ บำรุงกั๋นค่อนข้างจะดี ส่วนคนตี้กักตั๋วอยู่บ้านเนี่ยน่าเป๋นห่วง แม่หลวงเองก็กักตั๋วอยู่บ้าน เพราะว่าเป๋นผู้สัมผัสผู้ป่วยนะ เป๋นคนเสี่ยงตวย บ่สามารถตี้จะออกมาไหนไปไหนได้ ณ วันนี้ก็มีผู้ช่วยผู้ใหญ่บ้านคนนึ่ง แล้วก็ อสม. นะ จ้วยกั๋นขับเคลื่อนเรื่องต่างๆ ในบ้าน อาตมาภาพก็เลยฮับนะ เป๋นโต้โผในเรื่องของก๋านจัดสรร เรื่องของก๋านรับบริจาคนะ ในเรื่องของก๋านไปเกื้อกูลนะ ผู้ตี้ได้รับผลกระทบจากโรคนี้นะฮะ ก็เรียนเชิญเจริญพรนะท่านผู้ฟังเนาะ ได้ร่วมฮ้ายร่วมฮอมกั๋นนะ ตี้ธนาคารกรุงไทยนะ สาขาประตูชัยนะฮะ ของสถาบันธรรมาภิวัฒน์นะ หมายเลขบัญชี 5360 77 นะ แล้วก็ 0 สามตั๋ว รวมไปจนถึง 7 นะ 5360 77 0007 นะ ในช่วงตี้นึ่งก็ประมาณนี้ ท่านผู้ฟัง รายงานสถานการณ์หื้อท่านผู้ฟังตังหลายได้ติดต๋ามรับฟังกั๋น ถึงแม้ว่าจะได้ฮับ ในประเทศนี้ ภาพรวมของประเทศดีขึ้นกับสถานการณ์โรคโควิด-19 แล้วก็โรคโควิดตี้มันก๋ายพันธุ์เนี่ย โอไมครอนหรือโอมิครอนเนี่ย ก็มีอยู่คนเดียวซึ่งติดอยู่นะฮะ แต่ว่าอันตี้มันเป๋นสายพันธุ์เก่าๆ เดลต้าเนี่ยนะ ก็คนติดกั๋นค่อนข้างจะนักนะ แต่ว่าเฮาก็มีช่องทางในก๋านรักษา มีเรื่องวัคซีน มีเรื่องอะหยังละนะฮะ แต่ว่ามันก็ยังติดยังเป๋นกั๋นอยู่เนาะ ก็ได้รับความเดือดร้อนกั๋นอยู่ ทั่วประเทศดีขึ้น แต่ว่าตี้เนี่ยวิกฤตนะฮะ ก็ก่ำลังรอก๋านเยียวยาของญาติโยมเนาะ ท่านผู้ฟัง ทีนี้มาเถิงเรื่องของเฮานะ เอาโรคโควิดเก็บไว้ก่อน มาเถิงธรรมะตี้เอามาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น เป๋นธรรมะตี้อยู่ในนักธรรมชั้นตรีนะ ธรรมวิภาคเนาะ ซึ่งต๋อนนี้มาเถิงหมวดตี้สามนะฮะ มาเถิงหมวดตี้สาม ก็เอาธรรมะนะ อันเนี้ยมาอู้หื้อท่านผู้ฟังตังหลายได้คลายเปลี่ยนเรื่องนะ หื้อมันสบายอกสบายใจ๋กั๋นสักหน้อยนึ่งก่อน คือเรื่องของอกุศลมูลนะ ต๋อนนี้มาเถิงเรื่องของอกุศลมูล ซึ่งอกุศลมูลเนี่ยท่านผู้ฟัง เป๋นรากเหง้าของปัญหาทั้งหมดทั้งปวง ในกำตี้เปิ้น บอกกล่าว กำตี้เปิ้นอู้เอ่ยเป๋นสโลกของคนเมืองอะ สี่คนหาม สามคนแห่ หนึ่งคนนั่งแคร่ สองคนตามไปเนี่ยเนาะ สี่คนหามก็คือธาตุสี่ ดิน น้ำ ลม ไฟ ตี้มันอยู่ในร่างกายของเฮา สามคนแห่เนี่ย ก็เป๋นตี้เถียงกั๋นอยู่ว่าไตรลักษณ์นะ คืออนิจจัง ทุกขัง อนัตตานะ ตี้มันแห่เฮาไป บางต๋ำรา บางครูบาอาจ๋ารย์เปิ้นก็บอกว่า ก็อกุศลมูลนี่ก่ะ โลภ โกรธ หลงเนี่ย แห่เฮาไปนะ แห่ขึ้นเหนือก็ย้อนความโลภ ความโกรธ ความหลงเนี่ย แห่ลงใต้นะ ไป เมื่อเจ๊าตื่นขึ้นมา ล้างหน้าล้างต๋า แปรงฟันเนี่ย ก๋านกิ๋นข้าว ตอกบัตรเข้าออกนี่เนาะ ไปไฮ่ไปสวนไปนาก๊าขาย คือดิ้นรนขวนขวายกั๋นอยู่ในชีวิตนี้ก็ย้อนสามตั๋วนี้ คือความโลภ ความโกรธ แล้วก็ความหลงเนี่ย สามคนแห่นะ หนึ่งคนนั่งแคร่ ก็คือตั๋วเฮาเนี่ย สองคนตวยไปนะ บาปกับบุญนะ อย่างนี้เป๋นต้น ทีนี้ท่านผู้ฟัง อกุศลมูลมันมีสามอย่าง คือ หนึ่ง โลภะ ความใค่ได้นะ ความอยาก สอง โทสะ ก๋านกึ๊ดประทุษร้ายเปิ้น ทำร้ายเปิ้น แล้วก็สาม โมหะ คือความหลงบ่ฮู้จริง สามตั๋วนี้เป๋นตั๋วปัญหา เป๋นรากเหง้าเลยทีเดียวนะ อกุศลมูลเนี่ย เป๋นรากเหง้าของปัญหา คือโลภะอยากได้ของเปิ้น โทสะนะ กึ๊ดโขดนะ ประทุษร้ายเปิ้น แล้วก็โมหะ หลงไม่รู้จริงนะ หลงไม่รู้จริง อันท่านผู้ฟัง รากเหง้าของอกุศลนะ เปิ้นฮ้องว่าอกุศลมูล อกุศลมูลเนี่ยก็คือรากเหง้าของอกุศล เป๋นฮากตี้มันอยู่ในดิน ซึ่งถึงแม้ว่ายอดมันจะปุดไปแล้วเนาะ แต่ว่ามันมีฮากอยู่อะ ในดินบ่ ฝนตกลงมา น้ำไปหยดใส่ มันก็พร้อมตี้จะแตกกอต่อยอดขึ้นมาแถมนะ ได้เรื่อยๆ เรื่อยๆ เรื่อยๆ บ่ฮู้จักจบ บ่ฮู้จักสิ้น รากเหง้าของปัญหาตี้เฮาฮ้องกั๋นว่าอกุศลมูลเนี่ย เมื่ออกุศลมูลเหล่านี้มันมีอยู่แล้ว อกุศลมูลอื่นตี้ยังบ่เกิดขึ้นก็จะเกิดขึ้นนะ ท่านผู้ฟัง ตี้เกิดขึ้นแล้วก็เจริญงอกงามขึ้นลอ แตกกอต่อยอด เพราะฉะนั้นเปิ้นก็เลยหื้อเฮาละมันเหีย อกุศลมูลเนี่ยเป๋นสิ่งตี้ชาวพุทธ ตี้จริงบ่ใจ้ว่าเฉพาะชาวพุทธเนาะ มนุษยชาตินะ ทั่วโลกเนี่ยควรจะละมัน บ่หื้อมันมีอยู่ในอก บ่หื้อมันมีอยู่ในใจ๋นะ ทีนี้เฮามาลงดีเทล มาลงรายละเอียดของอกุศลมูลสามอย่างนี้ก่อน อันแรก โลภะ โลภะนี่ท่านผู้ฟัง ก็หมายถึงความโลภอยากได้ อันเป๋นไปในตางทุจริตนะ ไปในตางทุจริต อยากได้ตี้มันเป๋นไปในตางทุจริต มันเป๋นต้นเหตุของความชั่ว ความบ่ดีต่างๆ นะ เช่น ลักกา ขโมยเปิ้นกา โกงเปิ้นกา ปล้นเปิ้นกา เอี้ย ช่วงนี้เฮาจะหันข่าวปล้นร้านทองมันๆ ปล้นร้านทองบ่อยพอสมควรนะฮะ ก็เกิดจากอกุศลมูลคือโลภะนี้นะ อันหมู่เนี้ยเป๋นอกุศลมูลตี้มันทำลายศีลธรรมอันดีงาม ทำหื้อศีลธรรมตังหลายตี้มันมีอยู่ กรอบระเบียบวินัยตี้สังคมเปิ้นวางไว้น่ะ ลุแหลวหมดเลยนะฮะ โลภะนั้นเกิดจากตัณหา ความทะยานอยาก ก๋ำจัดได้ด้วยตาน ท่านผู้ฟัง ก็คือก๋านบริจาค ฮู้จักก๋านเสียสละ เอื้อเฟื้อเผื่อแผ่แบ่งปันคนอื่น โลภะเนี่ยเป๋นศัตรูกับทานะ คือตาน เฮาหื้อตาน เฮาเสียสละเนี่ย เป้าหมายของก๋านหื้อตาน เป้าหมายของก๋านเสียสละเนี่ย มันต้อง หรือว่ามันควรเป๋นไปเพื่อก๋ำจัดความโลภตี้มันอยู่ในใจ๋ ส่วนก๋านผาถนาอย่างอื่น ว่าผาถนาถูกหวย ผาถนาหื้ออยู่ดีมีสุข ผาถนาหื้อไปเกิดเป๋นเตวบุตรเตวดาอย่างนี้นะ มันเป๋นรอง เป้าหมายแต๊ๆ ของก๋านหื้อตานเนี่ย ก็เพื่อลดความโลภตี้มันอยู่ในหัวอกหัวใจ๋ของเฮา โลภะตี้มันอยู่ในใจ๋นะ เพราะฉะนั้นใผตี้มันโลภโมโทสัน ความโลภนัก เปิ้นฮ้องว่าตี้ดินกา เงินทองกา ทรัพย์สินกาเนี่ย เอาติ๊กๆ นี่นะ จะต้องตาน จะต้องบริจาค แต่ว่าอันเฮาก็หันเนาะ บริษัทห้างร้านต่างๆ ตี้เปิ้นเยียะเนี่ย มันเป๋น CSR อี้เนาะ ตี้เปิ้น CSR บางคนก็เยียะด้วยความบ่เต็มใจ๋อะนะ นี่ตังหน้านี่ โอ้ย หื้อบริจาค นี่เนาะ แต่ตังหลังนี่ โอ้ เสียดายไป เสียดายพอด โอ้ เสียดายเงิน นี่เนาะ มันก็บ่กำจัดความโลภอะ เพราะฉะนั้น ก๋านหื้อเนี่ย ก๋านตานเนี่ยนะ กำจัดความโลภออกไปจากตั๋วเฮา ออกไปจากจิตจากใจ๋ มันเป๋นจังหวะเหมาะนะ ท่านผู้ฟัง ต๋อนนี้ก่ำลังระดมทุนนะ ระดมทุนหื้อท่านผู้ฟังมาฮ่วมขจัดความโลภออกจากใจ๋ของตั๋วเก่าเนาะ จ้วยเหลือปี้น้องบ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ตี้ก่ำลังประสบภัยโควิด-19 นะ 150 ครอบครัวนะฮะ ก็มาจ้วยนะ มาจ้วยกั๋นกำจัดความโลภออกไปจากต๋นจากตั๋ว ออกไปจากจิตจากใจ๋นะ โดยก๋านตานนะ หื้อกับปี้น้องบ้านสบเติ๋นได้นะ อันนี้เป๋นอกุศลมูลอันแรกคือโลภะ ความโลภนะ กำจัดได้ด้วยก๋านหื้อตาน อกุศลมูลอันตี้สอง ท่านผู้ฟัง หมายโทสะนะ โทสะเนี่ย โทสะนี่ก็หมายถึงจิตตี้กึ๊ดประทุษร้ายคนอื่นนะ อันเหตุของก๋านก่อวิวาททำร้ายกั๋น บันดาลโทสะถึงตี้สุด ก็อาจจะฆ่ากั๋นต๋ายได้ มันเป๋นเหตุหื้อนำไปสู่ก๋านต๋ายได้นะ เมื่อมันอดมันทนต่อก๋านกลั่นแกล้ง ก๋านกดขี่ ก๋านข่มเหง ก๋านเยียะอะหยังตี้มันบ่ดีเนี่ย มันก็สามารถตี้จะปะทุขึ้นมานะ ด้วยความโทสะ ตี้จริงโทสะกำเดียวเนี่ยมันเป๋นหยังนะ แต่ว่ามันสั่งสมมันเมินเนี่ยกั๋นเนาะ สั่งสม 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 มันกดมันดัน ท้ายตี้สุดเนี่ย มันก็แตก มันก็กระเจิงออกมานะ อันนี้เป๋นโทสะ ทีนี้โทสะนั้นสามารถกำจัดได้ด้วยเมตต๋า มีความฮักความปรารถนาดีต่อกั๋น ใจ๊ความเมตต๋านะ หื้อกั๋น เกื้อกูลกั๋น เอ็นดูกั๋น หันว่า เออ กู้คนน่ะ บ่ว่าจะเป๋นคนดีคนบ่ดีก็ต๋ามเต๊อะนะฮะ ก็ฮักสุขเกลียดทุกข์นะ ตี้เปิ้นเยียะตี้มันบ่ดีเนี่ย เปิ้นก็มีเหตุมีความจ๋ำเป๋นของเปิ้น มีข้ออ้างเปิ้นอี้เนาะ เพราะฉะนั้นเฮาก็เข้าใจ๋เปิ้น ก็หื้ออภัย หื้อเมตต๋า แล้วก็คนตุ๊กข์ก็จ้วยเหลือเกื้อกูลนะ เอ็นดูสงสารเปิ้น ความเอ็นดูสงสารเนี่ย ความมีเมตต๋าเนี่ย มันกำจัดความโขดตี้มันอยู่ในใจ๋ของเฮา คือโทสะนะ อันมันมีกลอนบทนึ่งนะ จ๋ำได้บ่ค่อยแม่นนะ เปิ้นบอกว่า อันโซ่ตรวนผวนผันขันชะเนาะนะ ยังอาจเปราะขาดพินาศได้ ไม่ตราตรึงลึกซึ้งถึงหัวใจ เหมือนดังใช้เมตตาเข้าหากันนะ โซ่ตรวน เจื้อกโซ่มัดคนติดกั๋นไว้ สักวันนึ่งมันหลุด มันปุดออกไป มันก็ คือถ้าคนมันบ่ฮักกั๋นเนี่ย มันบ่มีเมตต๋าต่อกั๋นอะ มันอย่างใดมันก็ตึงจะหนี มันจะจาก แต่ถ้ามันมีเมตต๋านะ มันก็จะอยู่ด้วยกั๋น มันก็จะฮักกั๋นนะ เพราะเมตต๋านั้นมันกำจัดความโลภตี้มันอยู่ในใจ๋ อันตี้สาม ท่านผู้ฟัง โมหะ โมหะนี่ก็หมายถึงความหลง ความเขลา ความฮู้บ่แต๊ ความฮู้บ่จริงนะ มันนักนะ กับคนฮู้บ่แต๊และอวดฮู้นี่นะ ฮู้หมดนะ นี่นะ เออ แต่ตี้ฮู้หมดเนี่ย มันบ่แต๊เป๋นส่วนใหญ่โล อี้เนาะ นะฮะ ความหลง ความเขลา ความบ่ฮู้จริงเนี่ย มันเป๋นเหตุหื้อเกิดความประมาท ท่านผู้ฟัง มันเป๋นเหตุหื้อเกิดความประมาท มันเยียะหื้อเจื้อคนง่าย มันเยียะหื้อหูเบานะ เป๋นเหตุหื้อบ่ฮู้จักบาป บ่ฮู้จักบุญ บ่ฮู้จักคุณ บ่ฮู้จักโต้ษ ก็เจื้อว่า เออ บาปเนี่ยมันบ่มีจริงหรอก ทำดีบ่ได้ดี ทำชั่วบ่ได้ชั่ว กรรมเวรอะหยังก็เป๋นเรื่องนิทานปั้นแต่งกั๋นขึ้นมา นี่เหรอ โมหะเนี่ยมันจะเกิดมิจฉาทิฏฐินะ ความเห็นผิดนะ มิจฉาทิฏฐิคือความเห็นผิด ถ้ามีทิฏฐิ บ่ใจ้สัมมาทิฏฐิ โมหะนี้สามารถแก้ได้ สามารถ ก๋ำจัดได้ด้วยเมตต๋า นะ พิจารณาหื้อหันประจักษ์ในสิ่งต่างๆ ก่อนแล้วจึงเจื้อ บ่ใจ้ว่าเปิ้นว่ามาก็เจื้อเลยอี้นะ ไปตรวจสอบ ไปผ่อกอย ไปหาข้อมูลเพิ่มเติม มันถึงจะแต๊นะ ก็อย่างตี้ว่าเนี่ยก่ะ อย่างตี้เล่าหื้อฟังประจ๋ำ ประจ๋ำ ประจ๋ำ อันป้ออาจ๋ารย์น่ะ ออกจากวัดมาวันนั้นเป๋นวันศีล วันตาน วันกิ๋นใหญ่ตานหลวงโลก ตานเสร็จแล้ว กิ๋นเสร็จแล้วก็ อ้าว ปิ๊กบ้านใผบ้านมัน นี่ก่ะ ลาพระแล้วลอ นะ ลาพระเรียบร้อยแล้ว อะหยังแล้วอี้นะ ออกจากวิหารมา ก็ก่ำลังจะขึ้นรถถีบ จะปั่นไปบ้าน เงยหน้าขึ้นมาผ่อบนหลังวิหาร หันนกก๋า นะ หันนกก๋ามันอยู่บนหลังคาวิหาร เอาปากเนี่ยเจ็ด เจ็ดกับอันตั๋วของมัน เจ็ดกับปีกของมัน นะ ออกไป ไปปะป้าแก้วตี้หน้าวัดนั้น เออ เฮียแก้ว ตะกี้ข้าหันนกก๋าเจ็ดปากอยู่วิหารหั้นนะ อี้ลอ นะ ก็เฮียแก้วก็ไปบอกป้าคำ ป้าคำก็ไปป้ามี ป้ามีก็ไปลุงสา ลุงสาก็ไปลุงแดงนะ ไปกะจากนกก๋าเจ็ดปาก ท่านผู้ฟัง บ่ากองลุงแดงเข้าไปกาดนะ ไปอู้เฮียมอย อันนกก๋าเจ็ดปากนี่นะ ลามแล้วทีนี้ จากนกก๋าเจ็ดปากก๋ายเป๋นนกก๋าเจ็ดปาก ใผใค่หันนกก๋าเจ็ดปากไปผ่อวิหารตี้วัดเน่อ เนี่ย ป้ออาจ๋ารย์บอกมานะ นี่นะ ป้ออาจ๋ารย์นันทำบอกมา นี่นะ ก็ปากั๋นไปผ่อวิหาร ก็ไปปะใส่นกก๋าอยู่บ่ดายนะ บ่ได้ก๋าเจ็ดปากนะ แต่ว่ามันเจ็ดปากอยู่เนี่ย อันนี้มันทำหื้อความเจื้อตี้เฮาได้ฟังมาเนี่ย ถ้ามันบ่ใจ๊ปัญญาพิจารณาเนี่ยก็จะเจื้อโดยง่าย แต่ถ้าคนทั่วไปตี้มีวิจารณญาณนะ อย่างตี้เปิ้นว่าน่ะ โปรดใช้จักรยานในการรับชมเลยนะ มีวิจารณญาณตี้ดีเนี่ย ก็จะตั้งข้อสังเกต ตั้งเงื่อนไข ตั้งป้อมนะ ขึ้นมากั้นไว้ก่อนว่า เออ แต๊บ่แต๊ ถ้าจะ 50 เปอร์เซ็นต์ ก็วิเคราะห์เนาะ นกหยังมามีเจ็ดปากก่อน ถ้าปากเดียวมันจะกิ๋นใหญ่ๆ เนาะ วิเคราะห์วิจารณ์ไป แต่ถ้าคนตี้มีโมหะนะ ความหลงงมงายเนี่ย ใผอู้หยังมาก็เจื้อ โดนจักจูงไปก็ง่ายนะ ก็จะต้องกำจัดด้วยปัญญา ด้วยการศึกษา ด้วยการพิจารณา ตั้งคำถามนะ ใครทำอะไร ที่ไหน เมื่อไร อย่างไร เนี่ย What why when where ต้องตั้งคำถามนะ หื้อแตกฉาน พิจารณา สืบสาวหาสาเหตุปัจจัย หาข้อมูลเพิ่มเติม บ่าเดี่ยวนี้ง่าย ท่านผู้ฟัง ข้อมูลอะหยังต่างๆ นี่อยู่ในอินเทอร์เน็ตนะ อยู่ในเฟซบุ๊กนะ อยู่ใน เปิ้นฮ้องว่าข้อมูลสื่อสารสารสนเทศนะ ตี้เฮาจะเข้าหามันก็ง่ายนะ อยู่ในกูเกิลนะ อยู่ในกูเกิล ก็หากั๋นได้ง่ายนะ อันนี้เป๋นต้น ท่านผู้ฟังเนาะ อันนี้เป๋นอกุศลมูลสามอย่างนะ ตี้มันจะต้องกำจัด เพราะว่ามันมีพิษมีภัยนะ ก็คือโลภะ ความโลภ อยากใค่ได้ โทสะ ความหลง โทสะ ความโขด ประทุษร้ายเปิ้นนะ แล้วก็โมหะนี่ความหลง บ่ฮู้จริง มันก็มีของแก้นะ โลภะก็แก้ได้ด้วยก๋านหื้อตาน ก๋านมีเมตต๋านะฮะ ก๋านหื้อตานนะ โลภะเนี่ยแก้ได้ด้วยก๋านหื้อตาน ก๋านแบ่งปั๋น ก๋านเกื้อกูล เพราะว่าก๋านหื้อ ก๋านแบ่งปั๋น ก๋านเกื้อกูลเนี่ย สาระสำคัญตี้สุดก็คือก๋านไปกัดกร่อนความโลภตี้มันอยู่ในใจ๋ของเฮานะ เพราะฉะนั้น เวลาหื้อตานอธิษฐาน ต้องจะหื้อมันตรงกับตั๋วของมันเนี่ยก็คือว่า สาธุ ขอความโลภตี้มันอยู่ในจิตในใจ๋ในขันธสันดานของข้าพเจ้า จงหายไปเนี่ยนะ ต้องอธิษฐานอย่างอี้ก่อน มันถึงจะได้ผล แล้วก็ตี้เหลือก็ว่ากั๋นไปนะ อยากเป๋นเตวบุตรเตวดา อยากมีเงินมีทอง อยากได้รถได้บ้านก็ว่ากั๋นไป แต่ตี้จริงมันบ่ได้นะ มันบ่ได้ มันต้องไปเซาะหาคนเดียวนะ แต่ว่ามันเป๋นพลังใจ๋ มันเป๋นก๋ำลังอยู่ในใจ๋นะ หื้อเฮาไปเซาะไปแสวงหา อันนี้ความโลภกำจัดได้ด้วยเมตต๋านะฮะ แหมอันนึ่งก็คือโทสะนะ โทสะคือความโขด ความปฏิฆะ ความขุ่นเคืองในอกในใจ๋ แก้ได้ด้วยเมตต๋า เอ็นดูสงสารนะ เกื้อกูลแบ่งปั๋น แก้ได้ด้วยเมตตากรุณานะฮะ โมหะคือความหลงนะ ความหูเบา ความหลงใหลง่าย ก็แก้ได้ด้วยปัญญา ด้วยก๋านพิจารณาไตร่ตรองใคร่ครวญนะ คบคิดพิจารณานะฮะ อันนี้คือกุศลมูลนะ ทีนี้มาเถิง ตะกี้เป๋นอกุศลมูล ขออภัย มาเถิงแหมอันนึ่ง ท่านผู้ฟัง คือกุศลมูลนะ คือกุศลมูล กุศลมูลมันก็ตรงข้ามกับอกุศลมูล อ นี่แปลว่าไม่นะ กุศล มูละนี่ก็คือรากเหง้านะ อกุศลมูลก็คือรากเหง้าของความบ่ดีบ่งาม ทีนี้มันมีกุศลมูล บ่มีอละนะ ต๋อนนี้มาเถิงกุศลมูล คือรากเหง้าของความดีงามนะ ความดีความงามทั้งหลายทั้งปวงก็เกิดขึ้นโดยเหตุโดยปัจจัยสามประก๋านนี้เหมือนกั๋น คือกุศลมูลสามอย่างนะ เช่น อโลภะ ความบ่อยากใค่ได้ของเปิ้นมาเป๋นของตั๋วเก่า อโทสะ ความบ่กึ๊ดประทุษร้ายเปิ้น อโมหะ ความบ่หลงนะ ท่านผู้ฟัง รากเหง้าของกุศล เปิ้นฮ้องว่ากุศลมูล ถ้ากุศลมูลเหล่านี้มีอยู่แล้ว กุศลมูลอื่นตี้ยังบ่เกิดก็จะเกิดขึ้นนะ ตี้เกิดแล้วก็จะเจริญก้าวหน้านักขึ้น เพราะฉะนั้นควรหื้อเกิดมีในขันธสันดานเพิ่มนักขึ้น เพื่อหื้อกุศลอื่นๆ มันเกิดตวยมานะฮะ โดยเฉพาะกุศลมูลสามตั๋วนี้คืออโลภะ อโทสะ อโมหะเนี่ย ต้องหื้อมันเกิดขึ้นในใจ๋เนืองๆ บ่อยๆ หมั่นๆ ขยายเพิ่มเติม หื้อมันไปดึง หื้อมันไปดูดกุศลอื่นๆ ตี้มันบ่เกิดก็หื้อเกิดขึ้น ตี้มันเกิดแล้วก็หื้อมันงอกงามไปนะ อันกุศลมูลข้อแรกคืออโลภะ อโลภะนี่ก็หมายถึงความบ่โลภอยากได้ในตางตี้มันทุจริตนะ อันเป๋นต้นเหตุของความดีความงามต่างๆ เช่น บ่อยากใค่ลักขโมยนะ บ่อยากใค่คดโกง เป๋นต้นเนาะ อันมันเป๋นกุศลธรรมตี้มันส่งเสริมศีลธรรมอันดีงามหื้อมันเกิดขึ้นในมนุษยชาติ เพราะว่าใจ๋มันบ่โลภอะ ใจ๋มันบ่อยากลัก ใจ๋มันบ่อยากโกง ใจ๋มันบ่อยากขโมยนะ ตี้จริงเนี่ยมันสำคัญกับสุมาเต๊อะ นักก๋านเมืองนะ ข้าราชก๋าน พนักงานด้านวิสาหกิจต่างๆ นะ รัฐวิสาหกิจ พนักงานเอกชน ถ้ามันมีอโลภะเนี่ย มันจะดีจักนักกับประเทศไทยนี่นะ อโลภะเนี่ย แต่ปัญหาคือมันมีโลภะนักเนี่ย มันโลภ ก็ยับทุจริตเตื้อนึ่งเนี่ย ได้บ่ฮู้จักกี่ล้านล้านอะนะ หลายล้านอะนะฮะ ก็ระดับใหญ่ระดับหลวงตึงนั้น ตี้ยับบ่ได้แถมนะ เนี่ย โลภะตี้มันอยู่ในใจ๋นะ อันตี้สอง อโทสะ อโทสะนี่ก็หมายถึงจิตตี้บ่มีก๋านกึ๊ดประทุษร้ายต่อคนอื่นนะ มันเป๋นต้นเหตุของก๋านอยู่ร่วมกั๋นอย่างเป๋นสุข มันบ่ทะเลาะ มันบ่ผิดหัวกั๋น บ่บาดหมางกั๋น มันทำหื้อฮู้เถิงความฮู้สึกของคนอื่นนะ ใจ๋เปิ้นใจ๋ตั๋วนะ เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว มันจะทำหื้อเฮาเข้าใจ๋คนอื่นนักขึ้น บ่หวาดระแวง บ่สงสัยกั๋นว่า เออ มันจะมาไม้ไหนวันนี้นะ มันจะมาจุมาล่าย มันจะมาเอา มันจะมาโกงอะหยัง มันจะมาเยียะ มันจะมาทำร้ายของเฮากา อี้เนาะ มันก็ทำหื้อเกิดความสุขความสบายในหมู่มนุษยชาตินะฮะ อันตี้สาม อโมหะ ก็หมายถึงความบ่หลงงมงายนะ เป๋นเหตุหื้อเป๋นผู้บ่ประมาท บ่เจื้อง่าย บ่หูเบา ฮู้จักบาป ฮู้จักบุญ ฮู้จักคุณ ฮู้จักโต้ษ ก็คืออยู่ในทำนองครองธรรมน่ะ เกิดความกึ๊ดตี้มันเป๋นสัมมาทิฏฐิ กึ๊ดเห็นตี้มันถูกต้องดีงาม เออ บาปมีแต๊ บุญมีแต๊ เฮ้ย ทำดีได้ดี ทำชั่วได้ชั่ว อย่างเงี้ย มันจะเข้าใจ๋อย่างนี้นะ กุศลมูลทั้งสามอย่างนี้ท่านผู้ฟัง เป๋นกุศลธรรมตี้มันควรส่งเสริม หื้อเกิดขึ้นมีขึ้นอยู่ในจิตในใจ๋ เพราะว่ามันเป๋นความดี มันเป๋นความงาม เมื่อมันมีในจิตในใจ๋ อย่างตี้บอกไว้เบื้องต้น กุศลมูลอื่นๆ ตี้มันบ่เกิด มันก็จะเกิด กุศลมูลตี้มันเกิดแล้ว มันก็จะเกิดขึ้น งอกเงยงอกงามกั๋นไปแถมนะ จบกุศลมูลแล้วก็อกุศลมูล ทีนี้แหมอันนึ่งท่านผู้ฟัง ก่อนตี้จะเปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้านนะ ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นนะฮะ คือเรื่องของสัปปุริสบัญญัติ คือข้อตี้สัตบุรุษตั้งไว้ ก็มีอยู่สามอย่างนะ ใผใค่เป๋นสัตบุรุษนะ เป๋นคนจริงคนแต๊ เป๋นคนเน็ตคนดีนี่นะ ต้องเอาธรรมะนี้ไปปฏิบัติใจ๊นะฮะ อันสัปปุริสบัญญัติคือข้อตี้สัตบุรุษตั้งไว้ก็มีอยู่สามอย่าง อันแรก ตาน คือสละหื้อสิ่งของของตั๋วเก่าเนี่ย เพื่อประโยชน์แก่ผู้อื่นนะ อันตี้สอง ปัพพชา ก๋านถือบวชนะ เว้นอบายมุข เว้นจากก๋านเบียดเบียนซึ่งกั๋นและกั๋น แล้วก็แหมอันนึ่งคือ มาตาปิตุอุปถาน ก๋านปฏิบัติมารดาบิดาหื้อเป๋นสุข มีสามข้อนะ สัตบุรุษคือคนทั่วไปตี้เป๋นคนตี้น่านับถือ น่ายกย่อง ควรจะปฏิบัติ ก็คือหมายความว่า ถ้าใผเยียะสามอย่างนี้อยู่เนี่ย นับถือได้เลย ชื่นชมได้เลย ชอบได้เลยนะ มีหยังพ่อง ตาน สละสิ่งของของตั๋วเก่า หื้อเป๋นประโยชน์ต่อพหุชนคนหมู่มากนะ สอง ปัพพชา ถือบวช เว้นอบายมุข เว้นจากก๋านเบียดเบียน แล้วก็มาตาปิตุอุปถาน ปฏิบัติบำรุงดูแลบิดามารดา ทีนี้เฮามาลงรายละเอียดกั๋นสักหน้อยท่านผู้ฟังนะ อันสัปปุริสบัญญัติเนี่ยก็หมายถึงข้อปฏิบัติอันคนดีตั้งไว้นะ ข้อปฏิบัติเนี่ยอันคนดีตั้งไว้ อย่างตี้ว่าเนี่ยมีอยู่สามอย่าง อันแรกตาน ตานนี่ก็หมายถึงก๋านหื้อ ก๋านแบ่งปั๋น ก๋านเอื้อเฟื้อเผื่อแผ่ ก๋านหื้อ ก๋านแบ่งปั๋น ก๋านเอื้อเฟื้อเผื่อแผ่เนี่ยท่านผู้ฟัง มันก็มีอยู่สองประเภทนะ มีอยู่สองประเภทก็คือ ก๋านหื้อเป๋นสิ่งของ ก๋านหื้อปั๋นสิ่งของของตั๋วเก่าแก่ผู้อื่น อันนี้เปิ้นฮ้องว่าอามิสทานนะ แล้วก็ก๋านหื้อความฮู้ หื้อกำกึ๊ดตี้มันถูกต้องดีงามเป๋นสัมมาทิฏฐิ หื้อแก่คนอื่นนะ วิชาก๋านอะหยังต่างๆ บอกเคล็ดลับ บอกเทคนิคอะหยังต่างๆ หื้ออี้นะ อันนี้เปิ้นฮ้องว่าธรรมทานนะ มีอยู่สองอย่างนะ หื้อสิ่งของนะ หื้อสิ่งของนี้เป๋นอามิสทาน หื้อความฮู้นะ หื้อข้อคิด หื้อเทคนิควิชาก๋าน เป๋นธรรมทาน มีอยู่สองอย่างก๋านหื้อนะฮะ แต่ต๋อนเนี้ยท่านผู้ฟังสามารถหื้อได้เลย อามิสทานเนี่ยเนาะ ฮ่วมกั๋น ฮ่วมหื้อกับปี้น้องบ้านสบเติ๋น หื้อมีความสุขความสบายใจ๋นะ จากก๋านประสบปัญหาวิกฤตโควิด-19 นี้นะ ต๋ามตี้บัญชีตี้ได้บอกไปหั้นนะฮะ อันตี้สองท่านผู้ฟัง ปัพพชา ปัพพชานี่ก็หมายถึงก๋านเว้นจากก๋านเบียดเบียนกั๋น สัตว์โลกเนี่ยบ่เลือกว่ามนุษย์หรือว่าสัตว์เดรัจฉาน ต่างก็ฮักตั๋วกั๋วต๋าย ฮักสุขเกลียดทุกข์ ฮักชีวิต นะ บ่อยากหื้อใผมาข่มเหงรังแก เบียดเบียนสิทธิ์ของตั๋วเก่านะฮะ ดังนั้นเฮาจึงจะต้องกึ๊ดเสมอว่า ตั๋วเฮาก็ฮักสุขนะ ตั๋วเฮาก็เกลียดตุ๊กข์เน่อ นะ ฮักสุขเกลียดตุ๊กข์เหมือนกั๋น เพราะฉะนั้นเฮาจะต้องบ่เบียดเบียน คนบ่าเก่าเนี่ย ก๋านจะใจ๊ชีวิตหื้อมันเป๋นชีวิตตี้ดีเนี่ย ก่อนจะแต่งงานเนี่ยเปิ้นต้องบวชก่อนนะ ส่งลูกเข้าบวช บวชแทนคุณป้อแม่ อันนี้สำหรับคนตี้มีศรัทธาแต่ว่าบ่มีเวลามาอยู่ในศาสนา บวชศึกษาศีลศึกษาธรรม 15 วัน ต๋อนนี้เปิ้นอย่างต่ำ 15 วัน เดือน 2 เดือน 3 เดือน พรรษานึ่งนี่นะ บวช สึกออกไปก็เป๋นคนสุข จากคนดิบนะ มาบวชแล้วก็เป๋นคนสุก ก็มีคุณสมบัติจากก๋านได้พัฒนาตั๋วเก่า จากก๋านศึกษาศีล สมาธิ ปัญญา ก็เอาไปใจ๊ตังนอก เอาไปเผื่อแผ่หื้อกับสังคม หื้อกับลูก หื้อกับเมีย หื้อกับปี้กับน้อง คืนคนดีหื้อกับสังคมนะ เว้นขาด เมื่อบวชแล้วก็ต้องเว้นขาดจากอบายมุขทั้งหลายทั้งปวงนะ เว้นขาดจากก๋านเบียดเบียนซึ่งกั๋นและกั๋น เป๋นน้อยเป๋นหนาน เป๋นน้อยดีมีคุณภาพ เป๋นน้อยหนานดีมีคุณภาพ แต่ราคาน้ำอัดลม เป๋นน้อยเป๋นหนานตี้ดีมีคุณภาพ แต่ราคาน้ำอัดลม คือถูกนะ เป๋นคนตี้มีคุณภาพแต่ราคาถูกนะ ตึงวันนี้ก็มีน้อยหนานตี้เป๋นเยียะเป๋นอย่าง คอยเกื้อกูลสังคมอยู่จ๊ดนักจ๊ดหลายนะฮะ เพราะผ่านก๋านบวช ก๋านเฮียน ก๋านศึกษา ก๋านปฏิบัติมานักพอสมควรนะ อันตี้สาม ท่านผู้ฟัง มาตาปิตุอุปถาน ก็หมายถึงก๋านปฏิบัติผ่อกอยดูแลป้อแม่หื้อมีความสุขนะ อันก๋านผ่อกอยป้อแม่หื้อมีความสุขเนี่ย มันทำได้สองอย่าง สามอย่างอะ อย่างแรกก็อุปถัมภ์บำรุงด้วยปัจจัยสี่เนาะ อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค หาข้าวหาป๋าหื้อเปิ้นกิ๋น เพราะแต่ก่อนเนี่ย เฮาน้อยอยู่เปิ้นก็เซาะหาหื้อเฮากิ๋นลูกนะ เครื่องนุ่งห่ม ต๋อนนี้หน้าหนาวแล้วนะ ไปซื้อผ้าห่มมา ซื้อเสื้อกั๋นหนาวมา หรือตี้มีอยู่แล้ว บ่ได้ซื้อก็ได้ ก็เอาไปซักไปสี เอาไปตากนะ ตี้อยู่อาศัย บ้านจ้องห้องหอนะ ปิดบังกั๋นเหลือบกั๋นยุงกั๋นลมกั๋นหนาวนะฮะ แล้วก็ยารักษาโรค บ่ใจ้ว่ายารักษาโรคอย่างเดียว ต้องปาเปิ้นไปโฮงยา ไปตรวจสุขภาพ ไปฮักษาโรคตี้เปิ้นมีเปิ้นเป๋นอยู่ หรือจะเกิดขึ้นใหม่ เพื่อเป๋นก๋านป้องกั๋นแก้ไข อันนี้อันนึ่งตี้ลูกหลานตานเต้าของป้อของแม่ควรจะหื้อป้อหื้อแม่นะฮะ แหมอันนึ่งก็คือเกื้อกูลทางด้านจิตวิญญาณ พระพุทธเจ้าตรัสเลยนะว่า เฮาจะเลี้ยงดูป้อแม่ โดยตี้เอาป้อมาไว้บ่าขวา แม่มาไว้บ่าซ้าย หื้อเปิ้นอยู่บนบ่าหั้น แล้วก็ป้อนข้าวป้อนน้ำหื้อเปิ้น สุมาเต๊อะท่านผู้ฟัง ถ่ายหนักถ่ายเบาอี้เนาะ ลงบนบ่าของเฮา มันก็ยังบ่เต้ากับก๋านตี้หื้อเปิ้นได้เข้าถึงพระพุทธศาสนา หื้อเปิ้นมีธรรมะของพระพุทธเจ้า เบื้องต้นระดับแรกนะ ควรจะจักจะดึงเปิ้นเข้ามาก็คือ คนตี้เปิ้นบ่ถือเอาพระรัตนตรัยเป๋นสรณะ เป๋นตี้ตั้งตี้เปิ้ง ก็หื้อเปิ้นถือเอาพระไตรสรณะเป๋นตี้ตั้งตี้เปิ้ง หื้อเปิ้นได้สมาทานศีล หื้อเปิ้นได้ศึกษาธรรมนะ อันตี้สองคือหื้อเปิ้นได้ปฏิบัติธรรม หื้อศึกษาธรรม เนี่ยหน้าตี้ของลูกตี้ควรจะปฏิบัติต่อป้อแม่ก็มีอยู่สองอย่าง อันแรกก็ดูแลอุปถัมภ์บำรุงด้วยปัจจัยสี่ อันตี้สองนะ หื้อเปิ้นได้ศึกษาธรรม หื้อเปิ้นได้ปฏิบัติธรรม หื้อเปิ้นได้เผยแผ่ธรรม ถ้าทำได้สองอย่างนี้ก็ถือว่าเป๋นลูกกตัญญู ตอบแทนบุญคุณของป้อของแม่ได้อย่างสมน้ำสมเนื้อ ปอกับก้าข้าวก้าน้ำนมตี้ป้อแม่เปิ้นหื้อป้อนหื้อกิ๋นหื้อใจ๊นะฮะ อันนี้นะ เอามาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋นในช่วงตี้สองของรายก๋านธรรมาภิวัฒน์นะ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ซึ่งรับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้มีทุกวันอังคารท่านผู้ฟัง ในสองช่วงเวลา คือช่วงตี 4 จ๋นเถิงตี 5 ช่วงนึ่ง แล้วก็ตี 5 เกิ่งไปจ๋นเถิง 7 โมงเมื่อเจ๊าช่วงนึ่ง ในช่วงตี้ท่านผู้ฟังก่ำลังติดต๋ามรับฟังกั๋นอยู่นี้เป๋นช่วงตี้สองของรายการนะฮะ แล้วก็บันทึกเทปเอาไปออกผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาว สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ก็ทุกวันศุกร์นะฮะ ก็เป๋นช่วงบ่ายตี้เปิ้นจะเอาเทปนี้เอาไปออก แล้วก็เอาไปออกผ่านตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ เอาไปออกตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะ ในช่วงตี้สองของรายก๋านก็ได้อู้สามเรื่องนะฮะ เรื่องแรกคือกุศลมูล เรื่องตี้สองคืออกุศลมูลนะ กุศลมูลกับอกุศลมูล แล้วก็เรื่องตี้สามคือสัปปุริสบัญญัติ คือข้อตี้คนดีเปิ้นตั้งไว้ มีอยู่สามอย่างนะ คนดีเปิ้นบอกไว้ว่า เออ เนี่ย ควรเยียะ ควรปฏิบัติ ควรทำเน่อ มีอยู่สามอย่างนะ ก็จบแล้วท่านผู้ฟัง มันยังมีหมวดสามแหมหลายอันอยู่นะ เดี๋ยวไว้อังคารหน้า ต๋อนนี้นะ เปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้านนะ ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นดีกว่านะ ท่านผู้ฟังตี้ฟังอยู่ตางบ้านอยากจะโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดเห็น โทรเข้ามาถามปัญหา โทรเข้ามาเช็คสัญญาณนะ โทรเข้ามาบอกสภาพอากาศนะ รวมไปจนถึงเรื่องทั่วๆ ไปนะ ตี้มันเกี่ยวข้องกับธรรมะ แล้วก็ก๋านใจ๊ชีวิตของเฮา สามารถโทรเข้ามาได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ ตี้เบอร์ 064 125 4122 นะ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาท่านพระอาจารย์ครับ อ๋อ สาธุ โยมป้อแนะนำตั๋วหน้อย นี่โยมป้อหนานประเสริฐ บ้านนาแดง อำเภอน่าน จังหวัดน่านครับ โอ้ สาธุ สาธุ ปี้น้องเมืองน่านเนาะ อากาศหนาวแล้วเนาะป้อเนาะ ครับ โอ้ หนาวขนาดนั้นเลยพระอาจารย์ครับ โอ้ สาธุนะ เป๋นฤดูกาลแห่งความเย็นความหนาวเนาะ ครับ อุ่นหนาวก็ครับพระอาจารย์ ลำปางก็หนาวแล้วโยมป้อ 14 องศา ครับ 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 ก่ำลังสบายๆ เลยโยมป้อ ก่ำลังม่วน ก่ำลังงันกั๋นเลย ฮะ ชัดเจนดีครับ โอ้ อันสดใสไว้เนี่ยดีครับ โอ้ อนุโมทนาบุญกับโยมป้อตี้ติดต๋ามฮับฟังนะโยมป้อเน่อ ครับ ฟังแล้วบอกม่วนใจ๋ เข้าใจ๋ดีครับ มีสาระประโยชน์นักหนาครับ สบายใจ๋นะป้อเนาะ ฟังแล้วม่วนใจ๋เนาะ ครับ ครับ โอ้ น้ำศีลน้ำธรรมอยู่ในจิตในใจ๋เราก็ดี น้ำจิตน้ำใจ๋เนี่ยมันอยู่ในใจ๋เนี่ย มันทำหื้อใจ๋ดำเป๋นใจ๋ใสนะป้อเนาะ นะ ครับ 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 บ่มีเกียรติ มีขม บ่มีหยังครับ มันใจ๋เย็นดีเลยครับ โอ้ อนุโมทนาบุญกับโยมป้อเน่อ ครับ ครับ คิดถึงบุญถึงตาเปิ้นอยู่นั่นก่อนนะครับ ครับ อยู่กับศีลกิ๋นกับธรรมไปเนาะป้อเนาะ นะ ครับ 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 ภาวนาไปครับ ครับ โอ้ อนุโมทนาบุญ อนุโมทนาบุญ ครับ สายกำลังใจ๋พระอาจารย์ ให้พระอาจารย์ดีๆ มีสุขเด้อ เป็นลมโพธิ์ลมไฟแก่พ่อแม่ออกทุกคนครับ สาธุครับ สาธุ อนุโมทนาบุญ นะ สายแรก นะ มาจากเมืองน่าน บ้านนาแดงนาน้อย นะ ป้อหนานประเสริฐ ฟังเป๋นประจ๋ำ ฮู้สึกว่าขาดบ่ได้แล้วนะ เดี๋ยวนี้นะ ถ้าขาดแล้วบ่ม่วนอกม่วนใจ๋ แต่กะตี้เปิ้นว่ามันตึงแต๊ เพราะว่าธรรมะอยู่ในใจ๋เนี่ย ใจ๋ใสมันเป๋นบุญนะ นะ ทำหื้อใจ๋ใสโลด ถ้าใจ๋ขุ่นมันเป๋นบาป นะ เพราะฉะนั้นเฮาต้องเยียะหื้อใจ๋ใสตึงวันตึงวัน โดยก๋านติดต๋ามลามตวยอยู่กับธรรมะนี้นะฮะ เหมือนกับป้อหนานประเสริฐเมืองน่านนะ ปอดีมีสายตี้สองเข้ามา เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร สาธุเจ้า พระอาจารย์ สาธุ โยมแม่แนะนำตั๋วหน้อย แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวยเจ้า โอ้ สาธุ โยมแม่สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดี โอ้ หนาวเนี่ย โอ้ หนาวแล้วเนาะ เจ้า ตุ้มผ้าห่ม โยมแม่ตุ้มผ้าห่ม ตุ้มผ้าห่มนะ เออ สุนอยู่ในผ้าห่มหั้นเนาะ จะได้สบาย ก็ฮักษาสุขภาพเน่อแม่เน่อ นะ เหมือนกั๋นเน่อ พระอาจารย์ก็ฮักษาสุขภาพด้วยเน่อ หนาวนี่นะ สาธุ โยมแม่ สาธุ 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 เจริญพรนะ ไปเจียงฮายนะ บอกว่าอากาศหนาวแล้วนะ ติดต๋ามฮับฟังอยู่ ม่วนอกม่วนใจ๋กั๋นนะ สายแรกเมืองน่านนะ สายตี้สองปี้น้องเจียงฮายนะ มาผ่อสายตี้สามว่าจะเป๋นตี้ไหนตังใด เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าพระอาจารย์ นี่ว่าสายทองลงจากวัดห้วยกานนะเจ้า อ๋อ สาธุ ปี้น้องห้วยกาน เจ้า บ้านโฮ่ง ละปูนเนาะ 98 ห้วยตองกลาง ชัดเจนเลยเจ้า โอ้ อนุโมทนาบุญ หนาวหรือยังปี้น้องห้วยกาน หนาวขนาดเลยเจ้า โล่งเดี๋ยวเนี้ยเจ้า หนาว ก่ำลังเหมาะเลยเนาะ ก่ำลังดีเลยเนาะ เจ้า นะ ก็ปี๋บ่หนาว บ่หนาว ปี๋นี้เฮ้ยหนาวแล้วเหรอ โอ้ เจ้า ดีละ มันหนาว มันมา มันเป๋นฤดูกาลของมันเนาะ โยมแม่เนาะ เจ้า อย่างใดก็ดูแลสุขภาพเน่อ เจ้า อันพระอาจารย์รักษาสุขภาพเน่อ หนาวเกินนะปี๋นี้เจ้า อ๋อ สาธุ สาธุ เจ้า ก็ก๋ำลังใจ๋นะเจ้า เจริญพร เจริญพร สายตี้สามจากบ้านห้วยกาญ บ้านโฮ่ง ละปูน นะ สามตี้แล้วนะ ปี้น้องเจียงฮาย ปี้น้องเมืองน่าน นะ ปี้น้องละปูน หรือปี้น้องเจียงใหม่ ปี้น้องลำปาง นะ ปี้น้องตี้ไหนตังใดเจียงฮาย นะ โทรเข้ามาเน่อ ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า พระอาจารย์ อ๋อ สาธุ โยมแม่จันทร์เรือนใส เจ้า แม่จะร่วมทำบุญเตียนเปิ้นติดโควิดนะ อ๋อ สาธุ โยมแม่ ของแม่จันทร์เรือนใส 200 ของแม่เดือนเพ็ญ พิมพ์หว่าง 200 แล้วก็ของแม่อำลาวงแหวน 500 แล้วแม่จะโอนไป 900 เน่อ โอ้ สาธุ มาตี้บัญชีของสถาบันธรรมาภิวัฒน์นี่เน่อแม่เน่อ นะ เจ้า แม่จึงมีนี่แล้วบัญชีน่ะ โอ้ สาธุ อนุโมทนาบุญ โยมแม่ อนุโมทนาบุญ นะ เจ้า เดี๋ยวแม่โอนไป 900 เจ้า สาธุ อนุโมทนาบุญ อนุโมทนาบุญกับปี้น้องเจียงใหม่ นะ โดยแม่จันทร์เรือนใส เวียงต้ากาน สันป่าตอง นะ ได้ยินได้ฟังธรรมะ แล้วก็ได้อู้ได้เอ่ยกั๋นเถิงเรื่องโควิด-19 จะมาร่วมไห้ร่วมฮอมกั๋น นะ ปอดีมีญาติโยม นะ ตั๊กมาตางเฟซบุ๊ก นะ จะฮ่วมบุญกั๋น ต้องอนุโมทนาบุญตวยเน่อกับคุณโยมตี้ฟังสถานีวิทยุ นะ ตางเฟซบุ๊ก นะฮะ คุณโยมเข็มเพชร นะ ต้องอนุโมทนาบุญตวยตี้ได้มาฮ่วมไห้ฮ่วมฮอมกั๋น ปอดีมีสายเข้ามาแถมสายนึ่ง นะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง นะฮะ เจริญพร นมัสการเจ้า ท่านครู สาธุ อันโยมแม่ฟังจากตังใด โยมแม่ฟังจากอำเภอเทิง จังหวัดเจียงฮายเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะ เจ้า คุณแม่ฟังตางโทรศัพท์เจ้า ท่านมหาสมศักดิ์ส่งลิงก์มาหื้อเจ้า โอ้ สาธุ สาธุ อนุโมทนาบุญ ฟังตางโทรศัพท์เนาะ อันท่านพระครูไปเข้ากรรมฐานกับเปิ้นก่อเจ้า ต๋อนแรกตั้งใจ๋ว่าจะไปวันตี้ 9 วันตี้ 10 นี่นะ นะ อ๋อ แต่เผอิญว่าตี้นี่เนี่ย มันมีโรคระบาด แล้วก็เลยอยู่ดูแลญาติโยม ก็เลยสุมาอภัยท่านอาจารย์ พระครูอภิวัฒน์ ทินวิกรม เดี๋ยวว่าอันท่านครูไปก็คือดูแลตั๋วเก่า ย้ายมา เออ แม่น แม่น หนาว ยังเทิงสมัยหนาวนะ โอ้ อากาศหนาวเลยเนาะแม่เนาะ น่ะ ใก้จังของใก้ดอยนี่เจ้า อ๋อ มันใก้ดอย มันถึงเย็นเนาะ อย่างนั้น นมัสการนะเจ้า สาธุ ปี้น้องเจียงฮาย อนุโมทนา สาธุ นะ อนุโมทนาบุญกับปี้น้องเจียงฮายตี้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ปี้น้องเมืองเทิงนะฮะ เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาพระอาจารย์ครับ อ๋อ สาธุ ป้อวินนะ ครับ อันอากาศเป๋นใด อาจารย์ครับ หนาวเต็มทีกา จัดเต็มมาเลยนะ อู้หนาว หนาวเลยเนาะป้อเนาะ นะ ครับ ครับ อย่างใดก็ฮักษาสุขภาพเน่อ อันเบอร์ เดี๋ยวนะ ในเมื่อกี้น่ะ อ๋อ สาธุ เดี๋ยวจะอ่านหื้อฟังแถมกำนึ่งเนาะป้อเนาะ นะ ครับ ครับ ได้เลย โยมป้อจะฮ่วมทำบุญเนาะ นะ ครับ ต้องอนุโมทนาบุญกับป้อวินเน่อ โอ้ ครับ สาธุ สาธุ เจริญพร ป้อวินบ้านสันขี้เหล็กนะ อันเวียงป่าเป้าเจียงฮายนะ ป้อถามเถิงหมายเลขบัญชี ก็บัญชีธนาคารกรุงไทยนะ สาขาประตู๋ใจ๋ จื้อว่าบัญชีสถาบันธรรมาภิวัฒน์นี่เนาะ บัญชีของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 0 77 0 0 0 แล้วก็ 7 นะ ธนาคารกรุงไทย สาขาประตู๋ใจ๋ จื้อ หมายเลขจื้อบัญชีคือสถาบันธรรมาภิวัฒน์ หมายเลขบัญชีคือ 536-077-0007 นะ ก็เรียนเชิญเจริญพรได้ฮ่วมฮ้ายฮ่วมฮอมฮ่วมทำบุญกับอันปี้น้องบ้านสบเติ๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ ช่วยสุแก้ว ศิลาพร สิเตี้ย มะโนงละปูนเน้อ อ๋อ สาธุ ติดต๋ามธรรมะตะเจ้านั้นมาแล้วเน้อ โอ้ ขอเป๋นก๋ำลังใจ๋หื้อ ตี้ท่านพระอาจารย์อู้เรื่องอันโควิดนะเจ้า เจริญพร ขอ มันเป๋นก๋ำลังใจ๋หื้อทุกๆ คนเน้อ สาธุ ได้ก๋ำลังใจ๋จัดหนักนะ ขอหื้อมันดีวันดีคืนเน้อ เจริญ ปันหอมปันหายเจ้า สาธุ อนุโมทนาบุญ เจ้า เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อเน้อ สาธุ ทุกๆ คนเลยเน้อเจ้า ท่านพระอาจารย์ก็ดูแลสุขภาพด้วยเน้อเจ้า เจริญพร เจ้า สาธุเจ้า สาธุ อนุโมทนาบุญตวยนะ กับคุณโยมโทรมาจากละปูนนะ บ้านโฮ่งนะฮะ บอกว่า โอ้ ต้องดูแลสุขภาพ แล้วก็หื้อก๋ำลังใจ๋ปี้น้องตี้ได้รับผลกระทบจากโรคโควิด-19 ตวยนะ ต้องอนุโมทนาบุญตวย พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบนมัสการครับท่าน เจริญพร คุณโยมแนะนำตั๋วหน้อย กับผมบ้านห้วยปิง สิงห์พี่น้องปกยอ บ้านห้วยปิง ทุ่งหัวช้างด้วยครับ โอ้ สาธุ สาธุ เจริญพร สัญญาณชัดเจนนี่เนาะ คุณโยมเนาะ ครับผม อันอากาศหนาวหรือยังตี้ปู๊น หนาวขนาดเลยครับ โอ้ หนาวขนาดเลยเนาะ ต้องดูแลสุขภาพเนาะ ตายละ ผมฟังทุกวัน ทุกวันละ ภายในประมาณสัก 6-7 เดือนละครับ โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเนาะ คุณโยมเนาะ น่ะ ครับ สาธุ บุญฮักษาเน้อ ครับ ขอบพระคุณครับ สาธุ ปี้น้องปกยอนะ ฟังจากต้งหัวจ๊างนะ โอ้ ต้องอนุโมทนาบุญตวยตี้ติดต๋ามฮับฟังกั๋นนะ ต้องอนุโมทนาบุญแต๊ๆ อากาศก็หนาวแล้วเน้อ ท่านผู้ฟังเน้อ นะฮะ เรียนเชิญเจริญพรท่านผู้ฟังตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาท่านพระครู อ๋อ สาธุโยมป้อนะ แนะนำตั๋วสักหน้อยโยมป้อนะ ป้อบุญตัน อยู่บ้านเจดีย์สามยอด อำเภอป่าซาง จังหวัดลำพูนเนี่ย สาธุนะ ใค่หื้อแนะนำตั๋ว ฟังตลอดนะท่านเน้อ ฟังแต่เจ๊าแล้ว โอ้ สาธุ จื้นอกจื้นใจ๋ อากาศเย็นหรือยังโยมป้อ หนาวหรือยัง เย็น มันเพิ่งหนาวนะครับ มาเถิงฤดูก๋าลมันแล้วเนาะป้อเนาะ ยังอยู่ในห้องอยู่นะ อ๋อ ยังบ่ออกไปเตื้อ บ่มฟังวิทยุหั้นอยู่เนาะป้อเนาะ นะ ครับ บ่ได้ไปเตื้อเปิ้นนะท่านเน้อ โอ้ บ่เป๋นหยังโยมป้อ ยังใดก็ดูแลสุขภาพเน้อโยมป้อเน้อ มีปุ๊กมีปุ้งเนาะ ไปคนเดียวก็บ่ได้ ลุกบ่ลุก แม่น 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 เดี๋ยวต้องรอแหมสักหน้อย รอมันสว่างมันซาก่อนโยมป้อเนาะ นะ เดี๋ยวจะได้ปะกั๋นเจอกั๋น แม่น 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 ครับ สาธุ ไหว้สานะท่านเน้อ อนุโมทนาบุญ โยมป้อบุญตันนะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เจริญพรเน้อ นะ สาธุนะ โยมป้อ ต้องอนุโมทนาบุญตวยนะ โทรมาหื้อก๋ำลังใจ๋กั๋นนะ ติดต๋ามฮับฟัง โทรมาเช็คสัญญาณ โทรมาถามปัญหานะฮะ เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุท่าน สาธุโยมแม่ ฟังจากตางใด โอ้ สาธุ สัญญาณชัดเจนดีเนาะแม่เนาะ โอ้ อ๋อ ได้เลยโยมแม่ เดี๋ยวรอฟังตางวิทยุเนาะแม่เน้อ สาธุ อนุโมทนาบุญกับโยมแม่นะ ถามหมายเลขบัญชีนะ ว่า เอ๊ะ บัญชีอะหยังนา เอ๊ะเนาะ ก็บัญชีธนาคารกรุงไทยนะ กรุงไทย สาขาประตูชัยนะ ธนาคารกรุงไทย สาขาประตูชัย ของสถาบันธรรมาภิวัฒน์นะ ของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360 นะ 77 แล้วก็ 0 3 ตั๋ว 0 0 0 นี่เนาะ แล้วก็ 7 5360770007 นะ ธนาคารกรุงไทยสาขาประตูชัย ของสถาบันธรรมาภิวัฒน์ 5360770007 นะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบไหว้สาท่านพระครู อ๋อ สาธุโยมป้อนะ ครับ โยมป้อบุญมีจากบ้านเมืองฝาง เจริญพร อากาศเป๋นใดพ่องตี้ปู๊นบ่าเดี่ยว โอ้ เย็น หนาว หนาวมาแล้วเนาะโยมป้อเนาะ นะ นั่งผิงไฟ โอ้ ครับ นั่งผิงไฟ ฟังวิทยุไปตวย ผิงไฟไปตวยเนาะ นะ ครับ ฟัง 98 นี่ชัดเจนเลยนี่ท่าน โอ้ สัญญาณชัดเจนดี อันไปขายของขายครัวได้พ่องละก้าต๋อนนี้โยมป้อ หรือว่าหยุดเลย หยุด ไม่ประกาศแล้วครับ อ๋อ เปิ้นยังบ่เปิดเตื้อเนาะโยมป้อเนาะ อย่างใดก็หื้อ ครับ ก๋ำลังใจ๋โยมป้อเน่อ รอเปิดนะ ต้นปี๋หน้าได้เปิดละโยมป้อ เนาะ ต้นปี๋หน้าได้ก๊าได้ขายเนาะ นะ ครับ เอา สาธุอนุโมทนาบุญเน่อ ก็ไหว้สาท่านเน่อ ไหว้สา สาธุ ไหว้สา สาธุ โยมป้อบุญมีนั่งผิงไฟไปตวยนะ ฟังวิทยุไปตวย เป๋นดีม่วนดีงัน เปิ้นก๊าขายอยู่น้ำตกนะ แม่กลาง แต่ว่าต๋อนนี้เนี่ยเปิ้นบ่ได้ก๊าขายกั๋นนะฮะ เพราะว่านักท่องเที่ยวบ่ไปบ่มา ก๋านเคลื่อนไหวบ่มี ก็ย้อนโรคโควิดเนี่ยนะ แต่ถ้าหายถ้าอะหยังไปนี่ก็คิดว่าต้นปี๋หน้านะ จะก๊าจะขายอะหยังกั๋นได้สะดวกขึ้นนักขึ้นนะ วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าอาจ๋ารย์ สาธุโยมแม่ แนะนำตั๋วหน้อย แม่อยู่อำเภอลี้ บ้านบวกเจ้า สาธุ แม่หลวงบ้านบวก เมืองลี้ ละปูนเนาะแม่เนาะ เจ้า นะ แม่นะเจ้า สาธุ อันอากาศหนาวแล้วหรือยังโยมแม่ โอ้ หนาวซะเลยอะ อาจ๋ารย์ หนาวต้องดูแลสุขภาพนะโยมแม่เนาะ นะ เจ้า แท้เหมือนกั๋นหมดเนาะ แม่นละ แม่นละ ทั่วประเทศอากาศอุณหภูมิลดลง ก็หนาวขึ้นโยมแม่ นะ ตี้ลำปางก็หนาวนะต๋อนเนี้ย นะ ตี้ต๋อนนี้อยู่ในห้องเนี่ยปิดหน้าต่างหมดนะ อยู่ในห้องเนี่ย เออ อยู่ในห้องมันหนาว อย่างใดก็ฮักษาสุขภาพนะแม่เน่อ เจ้า สาธุ สาธุ ก๋ำลังใจ๋อาจ๋ารย์เน่อ โอ้ ได้ก๋ำลังใจ๋จัดหนักเลย อนุโมทนา สาธุ เจ้า เจ้า แม่หลวงบ้านบวก เมืองลี้ ละปูน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่าหนาวขนาดนะ เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เหลือเวลาแหมประมาณ 27 นาที ได้แหมหลายสายนะท่านผู้ฟังนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า อาจ๋ารย์เจ้า สาธุ บ้านโป่งหนองเวียงป่าเป้านะเจ้า โอ้ สาธุ ปี้น้องโป่งหนองเวียงป่าเป้าเนาะ เจ้า เวียงป่าเป้าหนาวขนาด อ๋อ อากาศหนาวแล้วเนาะโยมแม่เนาะ อย่างใดก็ฮักษาสุขภาพเนาะ สัญญาณชัดเจนนะแม่เนาะ เป๋นก๋ำลังใจ๋นะเจ้า โอ้ สาธุ ได้ก๋ำลังใจ๋จัดหนักเลยโยมแม่ อนุโมทนา สาธุ สาธุ นะ ต้องอนุโมทนาบุญกับญาติโยมตี้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะ ในก๋านจัดรายก๋านวิทยุ แล้วก็ในก๋านก้าวป๊นข้ามผ่านปัญหาโรคโควิด-19 ตี้ก๋ำลังคุกรุ่นนะ ก๋ำลังระบาดอยู่ในเวลานี้นะฮะ อันท่านผู้ฟังสามารถฮ่วมทำบุญได้ตี้ธนาคารกรุงไทย สาขาประตู๋ชัยนะ ของบัญชีธนาคารสถาบันธรรมาภิวัฒน์ ตี้หมายเลขบัญชี 536 077 แล้วก็ 0 3 ตั๋ว แล้วก็ 7 นะ 536 077 0007 นะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย แม่ขวัญแก้ว แม่แจ่มเจ้า บ้านสะเผิงบน โอ้ สาธุ ปี้น้องแม่แจ่มเนาะ โยมแม่เนาะ เจ้า สัญญาณชัดเจนดีก่อโยมแม่ตี้แม่แจ่ม สัญญาณชัดเจนดีเจ้า โอ้ หนาว หนาวแล้วเนาะแม่แจ่มเนาะ หนาวสุดๆ อยู่ อาจ๋ารย์ โอ้ อย่างใดก็ดูแลสุขภาพ ตุ้มผ้าห่มไว้ โยมแม่ใส่เสื้อแขนยาว ใส่หมวก ใส่ถุงเท้าเนาะแม่เนาะ น่ะ เจ้า สาธุ หื้อกำลังใจ๋โยมแม่เนาะ เจ้า แม่ฟังอยู่เนาะ แม่หื้อกำลังใจ๋ทุกครั้งเลย แต่ไม่ทันโทรอาจ๋ารย์ อ๋อ สาธุ วันนี้ตันแล้ว ได้มาหื้อกำลังใจ๋กั๋น ได้กำลังใจ๋จัดหนักเลยโยมแม่ อนุโมทนา สาธุ เจ้า สาธุเจ้า สาธุนะ โยมแม่จากแม่แจ่มปู้นเลยนะ เจียงใหม่ โทรเข้ามาร่วมหื้อกำลังใจ๋กั๋น บอกว่าตี้แม่แจ่มหนาวขนาด คือเปิ้นอยู่บนดอยเนาะ แม่แจ่มนี่ก็น่าจะหนาวอยู่ อุณหภูมิก็น่าจะหลักอยู่ประมาณสัก 10 องศา 12 องศา 13 องศา ประมาณนั้นนะฮะ บางทีหัน 9 องศาก็มีนะ มีสายเข้ามาแถมสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ข้าพเจ้าเจ้า พระอาจ๋ารย์ สาธุ โยมแม่แนะนำตั๋วหน้อย แม่คำนวณ ตำบลเสซ้อม อำเภอเวียงปาน จังหวัดลำปางเจ้า สาธุ แม่คำนวณ อันเป๋นใดพ่องอากาศวันนี้ หนาวเจ้า หนาวเหมือนเดิม หนาวตึงวันเจ้า โอ้ หนาวมาแล้วเนาะ ตี้เมืองปานเนาะ น่ะ สัญญาณชัดเจนเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟังเนาะแม่เนาะ น่ะ เจ้า แม่ โอ้ แม่ถูกใจ๋เนาะ ตี้ว่าอาจ๋ารย์ว่าตี้คนนั้น คนโมหะน่ะ มันมี มันตรงกับอาจ๋ารย์ว่าแป๊ะเลย มันต้องเป๋นอย่างนั้นนะ โมหะนี่นะเนาะ มัน เจ้า มัน บ่เอาศีลเอาธรรม หันผิดเป๋นถูกเลยจ้ะ คนบางคน คนตี้ว่าบ่น่าคบ เปิ้นก็ไปคบเป๋น คบเป๋นต๊ะคบแต๊ เปิ้นก็ถือเป๋นมิตรตี้ดีของเปิ้นเนาะ เฮาก็ว่ามันบ่ดีแล้วนะ มันยังไปคบอยู่เอ้เนาะ เจ้า ตี้เปิ้นว่าดีมันก็ว่าฮ้ายนะ ตั๋วเปิ้นว่าเสือ โทรมาเนี่ยกะนี่ ตั๋วว่าพระเจ้า อย่างโทรมานี่เขาก็ว่านะ แต่ว่ามันจริตบ่ดีอีก มื้อนี้โทรหาตุ๊เจ้าอีก จ้างเปิ้นเต๊อะ ปล่อยเปิ้นว่าไปนะ เฮามีใจ๋เป๋นกุศลก็ปอแล้ว โยมแม่เนาะ น่ะ เจ้า บ่สนใจ๋สักอย่างเจ้า แม่น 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 ต้องอนุโมทนาบุญกับแม่คำนวณเจ้ซ้อนเน่อ โยมแม่เน่อ อย่างใดก็ฮักษาสุขภาพเน่อแม่เน่อ เจ้า พระอาจ๋ารย์ก็เหมือนกั๋น ลุกมานั่งจัดเนาะ อันศรัทธายังแค่อย่านอนฟังอยู่ในห้อง สาธุ สาธุ นะ เจ้า กำเดียวแม่จะอันนี้ไปเน่อ แม่จะโอนไปหื้อสัก 200 นะ โอ้ เจ้า อนุโมทนาบุญกับแม่คำนวณเน่อ สาธุ สาธุ เจ้า เจริญพร เจ้า นะ สาธุ เจ้า ค่ะ เจ้า ได้หันสายทานน้ำใจ๋จากปี้น้องนะ ตี้ติดต๋ามฮับฟังสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเนาะ ได้ร่วมฮ่ายร่วมฮอมกั๋นมา คนนั้นน้อยคนนี้น้อยก็ โอ้ จื้นอกจื้นใจ๋ ต้องอนุโมทนาบุญตวย ตี้มาจ้วยเหลือปี้น้องบ้านสบเติ๋น ตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปาง ตี้ก่ำลังประสบภัยโควิด-19 ขณะนี้มีอยู่ 35 คนนะ จาวบ้านตี้อยู่ต๋อนนี้ก็ 150 ครอบครัว เป๋นตี้ได้รับความลำบาก เป๋นตี้น่าเอ็นดูเนาะ ก็พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า ท่านอาจ๋ารย์ สาธุ อันคุณโยมแนะนำตั๋วน้อย เจ้า โทรมาจากบ้านบวกขวางเฮา ตำบลนครเจดีย์ อำเภอป่าซางเจ้า แม่ไข่แก้ว วงศ์คำเจ้า โอ้ สาธุ โยมแม่ สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังบ้านทุ่งเรดิโอเจ้า โอ้ ต้องอนุโมทนาบุญกับปี้น้องอันตี้เป๋นเจ้าของคลื่น เจ้าของสถานีบ้านทุ่งเรดิโอตวยเนาะ หนาวหรือยังโยมแม่ต๋อนนี้ หนาวเจ้า หนาวแล้วเนาะ โอ้ อย่างใดก็ดูแลสุขภาพ ตุ้มผ้าหนาๆ ห่มผ้าหนาๆ เน่อแม่เน่อ น่ะ เจ้า โทรมาหื้อกำลังใจ๋เจ้า โอ้ ได้ ทีแรกก็ว่าจะมาโทรแล้วค่ะ ฟังเปิ้นโทรกั๋นมาม่วน สดไปตังวี สดไปแม่แจ่มค่ะ สดไปลำปางค่ะ ดี ดีละ แม่โทรมาหื้อกำลังใจ๋กั๋นน่ะ จะได้มีกำลังใจ๋เนาะ น่ะ สุขอกสุขใจ๋นะท่านอาจ๋ารย์ แม่นละ แม่นละ อยู่กับศีลเก็บกับธรรมนี่ตึงสบายใจ๋เนาะโยมแม่เนาะ น่ะ เจ้า กรรมใดตี้มันดีเฮาก็เก็บไว้ กรรมใดตี้มันบ่ดีเฮาก็เอาขว้างไปเหีย แม่น ช่างมันเถอะ นี่นะ ปล่อยมันไป นี่เนาะโยมแม่เนาะ น่ะ อะหยังมันจะเกิดก็ปล่อยมันเกิดนะจ๊ะ ท่านอาจ๋ารย์ ต้องเผชิญกับความจริงเนาะแม่เนาะ น่ะ เจ้า สาธุ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า สาธุ ตนพระองค์นะเจ้า สาธุ ได้กำลังใจ๋จัดหนักเลย อนุโมทนา น่ะ สาธุ สาธุ สาธุเจ้า โยมแม่โทรเข้ามา บ้านนครเจดีย์ หื้อกำลังใจ๋กั๋นนะ โทรเข้ามา ต๋อนแรกว่าจะบ่โทรแล้วนะ เอ๊ะนะ โทรมาเต๊อะ เรียนเชิญเจริญปอน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ใผตี้กั๋นโทรเข้ามานะ ยังบ่ติดเตื้อก็พยายามแถมฝึกนะ ขันติปารมี วิริยะปารมีลูก เอาหมั่นโทรเข้ามา ติดก็ติด บ่ติดก็บ่เป๋นหยัง เอาไว้อังคารหน้าอีกอะ บ่ใจ้ว่าบ่ติดบ่โทรแล้วบ่เฮ้ย เอาไว้อู้กั๋นแหมวันหน้าวันต๋าเนาะ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญปอน สวัสดีครับ ท่านพระครูครับ อ้าว สาธุ เจริญปอนโยมป้อ แนะนำตั๋วหน้อย ป้อผัก บ้านห้วยนาทราย หมู่ 4 ตำบลดงดำ อำเภอลี้ จังหวัดลำพูน ห้วยนาทรายครับ โอ้ สาธุ เจริญปอน สัญญาณชัดเจนดีเนาะป้อเนาะ สัญญาณชัดเจนดีท่านพระครูครับ และทุกอย่างตี้พระครูอู้นั่นเนาะครับเนาะ สาธุ ฟังม่วนดีเนาะโยมป้อเนาะ น่ะ ฟังม่วนดีแล้ว ขอถามปัญหาหน่อยเนาะครับเนาะ เจริญปอน มีสามไม่มีสี่ พระครู เจริญปอน มีสามไม่มีสี่ครับ อะหยังนี่เนาะ มีสามไม่มีสี่คืออะไรอี้เนาะ น่ะ อะไรเอ่ย มีสามไม่มีสี่ อะไรเอ่ยครับ อ๋อ สาธุ เดี๋ยวรอฟัง ตังหลวงตังหลายแก้มาเนาะครับเนาะ อ๋อ สาธุ ฟังตางรายก๋าน สวัสดีครับ สาธุ ท่านพระครูครับ สาธุเนาะ ป้อพัดนะ แก้วล่านะ โทรเข้ามาบอกว่า เอ๊ะ มีสามบ่มีสี่เนี่ยมันคืออะหยังเนี่ยนะ ใผตอบได้ก็เรียนเชิญเจริญปอน ได้จ้วยกั๋นตอบเนาะ ท่านผู้ฟังเนาะ เป๋นปัญหานะฮะ พอดีมีสายเข้ามาแถมสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญปอน อันคุณโยมหรี่วิทยุหน้อยนึ่งเนาะ ฟังตางโทรศัพท์เนาะ นะ มันจะได้อันบ่สะท้อนนะฮะ เจริญปอน กราบนมัสการครับ สาธุ เจริญปอน คุณโยมแนะนำตั๋วหน้อย ทาน หลวงป้อทาน อยู่อำเภอลี้ ลำปูนครับ โอ้ สาธุ อันสัญญาณชัดเจนดีเนาะป้อเนาะ ชัดเจนดีครับ สาธุ อากาศ อยากมีคำถามครับ ได้เลยโยมป้อ ได้เลย อ๋อ จังหวัดลำปูนนี้ มีพระอาจารย์ตี้ไหนไปตี้พระธาตุศรีสองเมืองครับ เวลาต้องก๋านจะฝากอะหยังไปนี่มันก็ใก้ แต่ละตี้ แต่ละตี้ใก้ ก็บอกกับ จะมีประโยชน์กับคนตี้ฝากไปครับ โอ้ สาธุ เป๋นกำถามตี้ดี เดี๋ยวรอฟังตางวิทยุนะโยมป้อเนาะ ครับ สาธุ สาธุ เจริญปอน อันโยมป้อเปิ้นบอกว่า ตี้จังหวัดลำปูนเนี่ยมีครูบาอาจ๋ารย์พระสงฆ์องค์สังฆะรูปไหน น่ะ จะไปวัดพระธาตุศรีสองเมือง น่ะ คนตี้บ่ได้ไปเนี่ยเปิ้นก็จะฝากกั๋นไป ฮ่วมบุญฮ่วมกิ๋นฮ่วมตานอี้เนาะ อย่างใดก็โทรมาแจ้งกำเนิดว่าครูบาอาจ๋ารย์รูปไหนนะครับ นะ ตี้เมตต๋าจะไปวัดพระธาตุศรีสองเมืองนะ หรือว่าท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม นะ วันพูกนี้นะ ก็ประกาศตางวิทยุกำเนิดว่าพี่น้องครูบาอาจ๋ารย์พระสงฆ์องค์สังฆะตี้ละปูนนี่มีใผไปพ่องเนี่ยนะครับ ญาติโยมตี้อยู่ใก้ๆ แถวนั้นก็จะไปฮ่วมไปตานกั๋น แล้วก็ตี้เปิ้นบ่ได้ไปเนาะ เปิ้นจะไปฮ่วมตานฮ่วมกิ๋นกั๋นตี้ฝากตุ๊เจ้าไปนะฮะ โอ้ ต้องอนุโมทนาบุญตวย วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า สาธุ โยมแม่แนะนำ แม่นวลปากกาแฟ หญิงเทพเสด็จเจ้า โอ้ สาธุ เทพเสด็จ ยังอันดอยสะเก็ดเนาะ เจ้า หนาวขนาดเจ้า อยู่บนดอยนี่ตึงหนาว กาแฟดีแล้วเนาะ กำนี้เนาะ เจ้า ก็เก็บกาแฟอยากตึงวันนี่นะ โอ้ สาธุ ถ้าใค่กิ๋นกาแฟลำๆ นี่ต้องไปเทพเสด็จนะเนาะ เจ้า เจ้า นึกว่าท่านจะมา ยังบ่ได้มาแล้วเนาะ อ๋อ บ่ได้ไป ตอนแรกตั้งใจ๋ว่าจะไปวันตี้ 9 ตี้ 10 นี่นะ แต่ว่า ซ้ำมีโรคระบาดนะ โรคโควิดมายุ่งเลย ก็เลยบ่ได้ไปสักกำ เดี๋ยวรอวันอันยกธาตุนะ วันอันยกฉัตรธาตุ วันฉลองธาตุปี๋หน้า อันแม่ไปวันตี้ 11 อะ โอ้ บ่ได้ปะกั๋นเตื้อ โยมแม่บ่ได้ปะกั๋นเตื้อ เดี๋ยวเอาไว้วันหน้าวันต๋าแหมใหม่เนาะ โยมแม่เนาะ เจ้า นะ แม่ก็ว่ายังไปเมี่ยงไปถวายพระสงฆ์นี่เนาะ โอ้ เจริญพร ก็ไปฮ่วมบุญกับเปิ้นได้ โยมแม่ไปต๋ามปกติเนาะ นะ เจ้า เจ้า สาธุ อนุโมทนาบุญกับโยมแม่เน่อ เป๋นก๋ำลังใจ๋เน่อ ไหว้สาเจ้า สาธุ ได้ก๋ำลังใจ๋จัดนักนะ ต้านผู้ฟังต้านใดตี้จะมาฮ่วมบุญ บ่ได้ไปนะ ต้านผู้ฟังเน่อ นะ ก็ตี้บ่ได้ไปนี่ก็ต้องไป ต้านผู้ฟังนะ ไปฮ่วมบุญกั๋นตี้วัดพระธาตุศรีสองเมือง ตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นได้บอกกล่าวไว้นะ ว่ามีก๋านปฏิบัติธรรมของพระสงฆ์องค์สังฆเจ้าตี้หั้น ใผใค่ไปฮ่วมบุญฮ่วมกุศลก็ไปฮ่วมบุญฮ่วมกุศลกั๋นได้เลยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วหน่อย แม่อยู่บ้านตาโถก ตำบลสงขลา จังหวัดลำปางเจ้า โอ้ สาธุ พี่น้องลำปาง สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า อู้ สัญญาณชัดเจน ฟังเลย ม่วนหู ม่วนอกม่วนใจ๋เนาะแม่เนาะ แม่ใค่ถามว่าเฮาไปงานศพเนี่ย เฮา อย่างใดอี้เนาะ แล้วเฮาไปตี้เปิ้นทำบุญ 100 วันเนี่ย เฮาจะว่าจะใดอี้เนาะ อ๋อ ควรทำตัวอย่างไรเมื่อไปงานศพนี่เนาะ นะ เจ้า โอ้ น่าสนใจคำถามนี้เนาะ เดี๋ยวรอฟังตางวิทยุนะแม่เน่อ เจ้า สาธุ กราบไหว้สาเจ้า อนุโมทนาบุญนะ ปี้น้องลำปางนะ สาธุ สาธุ ก็เวลากึ๊ดว่าน่าจะบ่เติงบ่ตัน เอาไว้อังคารหน้าโยมแม่ นะ จัดเรื่องอู้เรื่องของงานศพ ไปงานศพทำไม หรือว่ามางานศพทำไมนี่เนาะ เดี๋ยวรอฟังจะขยายความตั๊ดนี้สักหน่อยนึ่งในช่วงแรกของรายการ อู้เถิงเรื่องของมางานศพทำไมเนี่ยนะ โยมแม่ก็จะได้ฟังว่า เออ เฮาไปเยียะหยังแน่ นะ ได้อะหยังจากก๋านไปงานศพ ควรทำอะไรนะ จากก๋านไปงานศพตวยเนาะ แต่พอดีว่าเวลาของรายการมันสั้นนะ มันเหลือแหมน้อยเดียวคงบ่ตันนะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเนาะ เหลือแหม 10 กว่านาที ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 สำหรับท่านผู้ฟังตี้จะฮ่วมบุญกับปี้น้องบ้านสบเติ๋น ซึ่งก่ำลังประสบภัยโควิดนั้น ก็สามารถตี้จะฮ่วมทำบุญได้ตี้ธนาคารกรุงไทย สาขาประตู๋ใจ๋นะ ของบัญชีของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 077 000 แล้วก็ 7 นะ 536 077 0007 นะ เรียนเชิญเจริญพรได้ฮ่วมบุญกั๋นได้ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง นะ เจริญพร เจ้า ไหว้สาเจ้า สาธุ อันโยมแม่แนะนำตั๋วหน้อย แม่จันทอง มันบ้านตี้โฮมเจ้า สาธุ นะ อันอากาศหนาวหรือยังโยมแม่ตี้แจ้ห่ม มันนี่แข้งเนี่ย แต่ว่าหน่อย เอา ตี้อื่นนี่เปิ้นเย็นกั๋นนะ ตี้แจ้ห่มเนี่ยเริ่มลดลงแล้วเนาะ แข้ง แข้ง แต่ว่านิดกั๋นนะ โอ้ หนาวขนาดเลยเนาะแม่เนาะ นะ เจ้า อย่างใดก็ฮักษาสุขภาพ ดูแลสุขภาพนะโยมแม่เนาะ นะ เจ้า อันธรรมะค่ะ ข้อตี้ 2 ข้อตี้ 1 ข้อตี้ 2 ข้อตี้ 3 ได้กึ่งเดียว ขอเสียแต่อย่างน้อยในปฏิบัติ โอ้ บ่เป๋นหยังโยมแม่ เฮาก็ทำไปต๋ามหน้าตี้เนาะโยมแม่เนาะ นะ ยังดี นี่แล้ว ยังค่ะ โอ้ บ่เป๋นหยัง เฮา เวลาเปิ้นต๋ายไป เฮาก็หมั่นทำบุญอุทิศไปหื้อเปิ้นเนาะโยมแม่เนาะ นะ ค่ะ แต่ว่าตะวันต่อ ทางวันน่ะ ตะวันต่อ อีกสามวัน อันตี้ว่า อันตี้เป๋นสมองนั่นนี่นั่น ก็ขอใบส่งตั๋วเปิ้นคือกัน อ๋อ ใบส่งตั๋วโฮงบาลบ่หื้อเนาะ นะ เจ้า อันสำหรับเปิ้นก็บ่เป๋นหยังอะ ปกติแต่ปากมันก็ อันนี้ก็ไปทำก๋านทำงานได้ต๋ามสบาย แต่ว่าต้องดูต้องแลโยมแม่ ถ้ามีเวลาก็ไปเช็คเนี่ยเนาะ นะ เจ้า มันจะได้ปลอดภัย จะได้ฮักษา หมอไปกำหนดกั๋นนะ หมอนัดไปผ่อไปกอยเหมือนกั๋นเนาะ โอ้ ปกติไปกรุงเทพฯ ก็ไปกันเองอะ อ๋อ แล้วอย่างใดมันต้องบอกหื้อเปิ้นได้ไปนะโยมแม่เนาะ นะ เพื่อป้องกั๋นไว้ก่อนนี่นะ นะฮะ สาธุ อนุโมทนาบุญกับแม่เน่อ เจ้า เป๋นห่วงครับ บ้านที่เกิดแม่ สาธุ หื้อกำลังใจ๋กั๋น ได้กำลังใจ๋กั๋นเนาะแม่เนาะ นะ เจ้า สาธุ สาธุ อนุโมทนาบุญกับโยมแม่นะ จากแจ้ห่มลำปาง โทรเข้ามาหื้อกำลังใจ๋กั๋น โทรเข้ามาติดต๋ามฮับฟังกั๋น เหลือเวลาแหมประมาณสัก 7-8 นาที ได้ตี้เบอร์ 064 125 4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร มาจากเจ้า สาธุ โยมแม่แนะนำตั๋วน้อย โอ้ มาจากอันสันป่าตอง ช่วงสันป่าตองเจ้า สันป่าตองเจียงใหม่เนาะแม่เนาะ เจ้า สัญญาณชัดเจนดีก่อโยมแม่ เจ้า ชัดเจนดี โอ้ อนุโมทนาบุญ โอ้ บ่ได้ได้ท่านเจ้า โควิดอะไรละ มากั๋นนัก มากั๋นหลายรอบนี้ แต่ว่าวันอื่นนี่ก็ลูกแม่หลานแม่ก็เป๋นหมดอะ โอ้ ติดหมดเลยเนาะ เนี่ยก๋านโฮงงานเนาะ เนาะค่ะเนาะ อ๋อ มันนักหลาย ลูกหลานเป๋นอย่างเงี้ย ห้อยเขาลูก อ๋อ มันโรคนี้มันฮักษา ยาตั๋วตี้โฮงบาลเขาก็หายแล้วเนอะ ใจ้ เปิ้นฮักษาหายอยู่โยมแม่ เจ้า แม่หื้อกำลังใจ๋เนอะ ทุกคนเนอะ พี่น้องลำปางนะเจ้า สาธุ สาธุ อนุโมทนาบุญกับโยมแม่เนอะ เจ้า สาธุ เจ้า เจริญพรนะ โรคนี้มันตี้จริงฮักษาหายอยู่นะฮะ ใจ๊เวลาฮักษาอยู่ 20 วัน แต่ปัญหาก็คือว่าระหว่างตี้ฮักษาเนี่ย ต้องกักตั๋วเนี่ยมันลำบาก คือคนหาเจ๊ากิ๋นค่ำอะเนาะ อย่างว่านะ บ่มีเงิน บ่มีคำ ข้าวสารก็แปะเปิ้น อะหยังก็แปะเปิ้นเนี่ย มันก็ลำบากในก๋านเซาะหากิ๋น ก็เลยตั้งระดมทุนกั๋นไว้ตั๊ดนี้นะฮะ ก็ท่านผู้ฟังมาฮ่วมบุญกั๋นเนอะ นะ จ้วยกั๋นนะ ปี้น้องบ้านซบเติ๋น 150 ครอบครัว เกือบ 500 กว่าคนนะฮะ ได้ฮับความเดือดร้อนตั๊ดนี้นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า โยมแม่บัวคำ พระเจ้า เมืองหนองล่องเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่ สัญญาณชัดเจนดีเจ้า ต่างๆ เจ้า อ้าว อากาศดูเป๋นใดพ่องโยมแม่ โอ้ อากาศหนาวเย็นขนาดเลย ต้าจ๊างนี่หนาวเย็นเลยเนาะแม่เนาะ น่ะ เจ้า อย่างใดก็ฮักษาสุขภาพเนอะโยมแม่เนอะ น่ะ เจ้า เอา แม่พระครูก็ฮักษาตั๋วดีๆ เด้อ โอ้ สาธุ ได้ก๋ำลังใจ๋ อนุโมทนาบุญกับโยมแม่เนอะ สา สาธุนะ จื้นอกเย็นใจ๋ปี้น้องต้าจ๊าง เวียงหนองล่องนะ โทรเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นนะ ฮักษาสุขภาพนะ ก็ต๋อนนี้หน้าหนาว ท่านผู้ฟังต้องตุ้มผ้า ต้องใส่ผ้าห่มนะ ใส่ผ้า เปิ้นฮ้องว่าเสื้อกั๋นหนาวนะ ท่านใดตี้บ่มีเนี่ย ก็เซาะหาซื้อนะ ตี้มีแล้วนะ หรือว่าบ่มีสตางค์แต่มันมีอยู่เนาะ เอาไปซักไปสีไปตากนะ เริ่มละ เอามาใส่มาหยัง มันจะได้อบอุ่นร่างกาย ต้องทำหื้อร่างกายอบอุ่นเป๋นประจ๋ำสม่ำเสมอนะผู้ฟัง มันถึงจะอยู่ได้นะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร สวัสดีครับ ท่านพระครู ยังสลุยเลยเนาะ อ้าว ได้เลยโยมป้อ ว่ามาเลย อันมีสามไม่มีสี่ คือว่าขันแก้วตังสามตี้วัดนะครับ อ๋อ เป๋นขันแก้วตังสามอยู่วัดเนี่ยเนาะโยมป้อเนาะ น่ะ มีสามแจ้ง คือว่ามันไม่มีสี่ครับ โอ้ สาธุ คือขันแก้วตังสามนะ คำถามของโยมป้อได้รับก๋านเฉลยแล้วนะ อนุโมทนาบุญกับโยมป้อเนอะ สาธุ ครับ สวัสดีครับ สาธุ เจริญพรนะ โยมป้อโทรเข้ามาถามคำถามนะ ก็เฉลยเลย มีสามบ่มีสี่ คือขันแก้วตังสาม แหม ต้องอนุโมทนาบุญตวยเนาะ ท่านผู้ฟังเหลือเวลาแหมประมาณสัก 5 นาที เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ ก็ท่านผู้ฟังท่านใดใค่ทำบุญเนาะ หื้อกับปี้น้องบ้านซบเติ๋นตี้ก่ำลังประสบภัยโควิด-19 อยู่ ณ เวลานี้ ก็ตี้ธนาคารกรุงไทย สาขาประตู๋ใจ๋นะ ของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536-077-0007 นะ 536-077-0007 นะ ได้เลยเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร นมัสการครับอาจ๋ารย์ สาธุ อันคุณโยมแนะนำตั๋วหน้อย ลุงคำ ศรีธิเขื่อน อ๋อ สาธุ ลุงคำ ศรีธิเขื่อน บ้านห้วยกาน บ้านโฮ่ง ละปูนเนาะ นะ ครับ นี่จากกรุงเทพฯมาแล้วครับ อ๋อ ต๋อนนี้อยู่บ้านแล้ว ครับ มาบ้านแล้ว อันสัญญาณชัดเจนดีเนาะ ลุงคำเนาะ ครับ รถอยู่กรุงเทพฯเสียงชัดเจนแล้ว โอ้ อนุโมทนาบุญตวยนะ เอ๊ะ จะขอถามสักอย่างครับอาจ๋ารย์ เจริญพร ว่าอย่างอ้ายลุง เปิ้นต๋ายตี้กรุงเทพฯ แล้วลงมาตางขันข้าวกรุงเทพฯ อย่างได้ก่อ ทำบุญ 100 วัน เดี๋ยวจะทำ อ๋อ ได้ก่ออี้เนาะ ว่าเปิ้นจะได้ฮับก่ออี้เนาะ ครับ ครับ โอ้ น่าสนใจ๋ เดี๋ยวฟังตางวิทยุเน่อ ครับ สาธุ ฟังต๋อนไหนครับ ฟังต๋อนนี้เลย ครับ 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 เจริญพร ฮู้ว่าเปิ้นต๋ายกรุงเทพฯครับอาจ๋ารย์ เอามันไปมาลำบากครับอาจ๋ารย์ จะได้ก่ออี้เนาะ เดี๋ยวรอฟังเน่อ เจริญพร ครับ นะ ปอดีมีเวลาเหลืออยู่หน้อยนึ่ง คำถามนี้เป๋นคำถามตี้น่าสนใจ๋ คือเปิ้นต๋ายตี้อื่น แต่เฮาจะตานตี้บ้านเฮาไปหื้อเปิ้นเนี่ยจะได้ก่อ ได้ โยม ได้แน่นอนนะ เพราะว่าคือถ้าเปิ้นไปเกิดเป๋นอันเตวบุตรเตวดา ไปเป๋นสัมภเวสีนะ หมู่เนี้ย ไปเป๋นเปรตหมู่นี้เนาะ เปิ้นจะได้ฮับบุญตี้เฮาหื้อได้แน่นอน คือเฮาทำบุญตี้ไหนก็ได้ เวลาไหนก็ได้ แล้วอุทิศหื้อเปิ้นเนี่ย เปิ้นมาอนุโมทนาบุญเนี่ย เปิ้นได้ฮับแน่นอนนะ ได้เลยคุณโยมนะ ทำได้เลยตี้ไหนตังใดก็ได้ แล้วก็อุทิศหื้อเปิ้น เปิ้นจะได้ฮับเนาะ อันนี้อู้คร่าวๆ ตัดนี้ เดี๋ยวไปต่อวันอังคารหน้าสองเรื่องนะ ไปงานศพได้อะหยัง เยียะอะหยัง แล้วก็เรื่องของก๋านตานหื้อกับคนตี้ต๋ายนี่ตวย ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาอาจ๋ารย์ สาธุ คุณโยมแนะนำตั๋วหน้อย อันแม่ลีวัดโทษนะเจ้า สาธุ บ้านโฮ่งละปูนเนาะ เจ้า โอ้ ฟังอาจ๋ารย์แต่ละต๋นแต่ละองค์มาอู้นี่ มีคติสอนใจ๋ดีเนาะ สาธุนะ ม่วนดีเนาะโยมเนาะ โอ้ ม่วนใจ๋สบายใจ๋เนาะ เออ เจ้า สุขใจ๋สบายใจ๋ ยัง เดี๋ยวนี้โควิดนี้จะฟุ้งก่อเจ้า เจริญพรนะ ก่ำลังระบาดหนักอยู่ เป๋นอยู่ 35 รายนะ ติดกั๋นนักกั๋นหลายอยู่ มันบ้านแม่มันแล้วนะกั๋นน่ะ เนาะ แต่ต๋อน เจ้า ส่งก๋ำลังใจ๋หื้อเปิ้นเลยนะเจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนัก เจ้า ยินดีนะเจ้า ไหว้สา โอ้ อนุโมทนา สาธุ สาธุ เจ้า โยมแม่นะ โทรมาจากบ้านห้วยทก บ้านโฮ่งละปูนเนาะ เรียนเชิญเจริญพรท่านผู้ฟังได้แหมสักสายสองสาย ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ก่อนตี้จะหมดเวลาของรายการธรรมาภิวัฒน์วันนี้นะฮะ อันได้อู้ได้เอ่ยกั๋นสองเรื่องนะ เรื่องแรกก็เป๋นเรื่องโควิดตี้ก่ำลังแพร่ระบาดกระจายอยู่ในพื้นที่ของตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปาง โดยเฉพาะบ้านสบเติ๋นนะฮะ แล้วก็เรื่องตี้สองเป๋นธรรมะ ซึ่งก็มีอยู่สามเรื่อง มีเรื่องของกุศลมูล อกุศลมูล แล้วก็สัปปุริสบัญญัติ คือข้อตี้คนดีเปิ้นตั้งไว้สามข้อนะ มาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น กุศลมูลนี่ก็มีโลภะ โทสะ โมหะนะ อโลภะ อโทสะ โมหะ อันนี้เป๋นกุศลมูล อกุศลมูลก็คืออโลภะ อโทสะ อโมหะ คือโลภ โกรธ หลง แล้วก็บ่โลภ บ่โกรธ บ่หลง แล้วก็รวมไปเถิงสัปปุริสบัญญัตินี่ก็ได้อู้กั๋นเถิงเรื่องตาน ก๋านเสียสละ ปัพพชา ก๋านถือบวชเนาะ แล้วก็มาตาปิตุอุปถัมภ์ ก๋านอุปถัมภ์บำรุงบิดามารดา เรื่องของก๋านบวชเนี่ย อย่างบวชเนกขัมมะ บวชอันอุโบสถศีลนะ ไปอยู่วัดอยู่วาถือศีลแปดนี่ก็ถือว่าเป๋นก๋านบวชนะ เฮาก็ทำได้ แม่ญิงก็ทำได้นะ ในส่วนตั๊ดนี้นะ ก็ถือว่าเฮาปฏิบัติต๋ามหลักตี้เปิ้นฮ้องว่าสัปปุริสบัญญัติ เป๋นสิ่งตี้คนดีเปิ้นตั้งไว้ เปิ้นมีไว้ตั๊ดนี้นะฮะ เอาละท่านผู้ฟัง วันนี้นะ รายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ซึ่งรับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปาง นะ จบรายการพอดี ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณครูบาอาจารย์ พระเถรานุเถระ ครูบาสังฆะทุกรูป ตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานี ทุกสถานีทุกคลื่น ตี้ฮับสัญญาณเอาไปออกอากาศ เอาไปส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ติดต๋ามรับฟัง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้โทรเข้ามา ขออภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ได้รับสาย โทรเข้ามาแล้วบ่ติดเนาะ มีอยู่นี่ประมาณ 10 กว่าสาย ต้องขออภัย เดี๋ยววันอังคารหน้าโทรเข้ามากั๋นใหม่นะ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัตถาสุตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจ